ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިފަހަރު އަޅުގަނޑާ ބައްދަލުކުރެއްވީ އަޅުގަނޑުގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ބޭނުންތެރި އަދި ބޭނުން ޖެހިފައިވާ ޚިދްމަތެއް އަދާކުރައްވަމުން ގެންދަވާ ބޭކަނބަލެއް. އޭނަގެ ނަންފުޅު ދަންނަވާފަ، އޭނަގެ މަސައްކަތްޕުޅު ޚުދު އޭނަ ވިދާޅުވެދެއްވާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ޙަޔާތުގަ ކޮންމެވެސް ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ކަމެއް ކުރަން އުޅޭއިރުގަ އެކަމުގެ ހިތްވަރު އަޅުގަނޑުމެންގެ އަތުން ދޫވެގެން އެބަދޭ. އެކަމެއް ފައްޓާއިރުގަ އަޅުގަނޑުމެން އެކަމެއް ފެއްޓި މަޤްޞަދުވެސް ހަނދާން ނެތިގެން ދަނީ. ދެން މި ވާގޮތަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން ކޮންމެވެސް މީހެއްގެ ބޭނުންތެރިކަން ޖެހޭކަން ވެސް އިޙްސާސް ނުވެ. ދެން ނަތީޖާއަކަށް އަޅުގަނޑުމެން ތިބޭނީ ހިތްވަރު އެލިފަ، ފެށި މަސައްކަތް ނާކާމިޔާބީ ކަމަށް ނިންމާލައިގެން. ކޮންމެ ގޮތެއްވިޔަސް، ކޮންމެ މީހެއްގެ ކިބާގަވެސް ޤާބިލް ސިފަތަކެއް އެބަހުރި. އެ ސިފަތައް އަޅުގަނޑުމެން ދެނެގަނެގެން، އޭގެ ބޭނުން ހިފާނަމަ، އަޅުގަނޑުމެންނަށް އެ ޙާލަތަކަށް ނުދެވޭނެ. އާދެ، މި ދެންނެވި ޙާލަތުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާއިރުގަ، އަޅުގަނޑުމެން ތެރޭގަ އެކަންތައްތައް ބޭނުންވާ ބަޔަކުވެސް އެބަ ތިބޭ. ދޭތެރެ ދޭތެރެއިން އަޅުގަނޑުމެން ހީކުރާ ވަރަށްވުރެ ގިނައިން. އަޅުގަނޑު ހިތުން އެފަދަ ބަޔަކަށް ވަރަށް އަގުހުރި ޚިދްމަތެއް ކޮށްދެއްވާ ފަރާތެއް އެތައް ބޭފުޅުންނެއްވެސް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް، މީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެފަދަ ޚިދްމަތެއް އަދާކުރައްވާ ބޭފުޅެއް. އާދެ، އޭނާގެ ނަންފުޅު ދަންނަވާނަމަ، ޝަހީނާ. މަރްޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވާ، މި ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ދެން އަޅުގަނޑު ލައިފް ކޯޗެއްގެ ގޮތުގަ މިވަގުތު ޕްރޮފެޝަނަލީ މި މަސައްކަތް ކުރަނީ. އޭގެ އިތުރަށް އަދި އެގްޒެކެޓިވް ކޯޗިން، ދެން ލައިފް ކޯޗިންނާ އެގްޒެކެޓިވް ކޯޗިންނާ ކުޑަކޮށް ތަފާތު ދެ ދާއިރާއެއް ވީމަ، ލައިފް ކޯޗިންނަކީ ހަމަ ތި ދެންނެވި ފަދައިން އަނެއް ދިރިއުޅުމުގަ މީހާ ވަރަށް ކަމަކަށް ބޭނުންވެގެން އެކަމެއް މި ފަށައިގަންނަނީ. އެކަމަކުވެސް ވަކި ހިސާބަކުން އެ ހިތްވަރު އެލިގެން ދާ ކަހަލަ ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކާ ދިމާވެ، ޗެލެންޖެސްތަކާ ދިމާވީމަ ހިތްވަރު އެލިގެން އެއްދުވަހަށްވުރެ އަނެއް ދުވަސް މަޑުޖެހެމުން މިދަނީ. އެކަހަލަ ދަނޑިވަޅުތަކުގަ އެއީ ކޮންމެ ކަމެއް ކުރަން ބޭނުންވި މީހެއް ކަމުގައިވިޔަސް އެކަހަލަ ދަނޑިވަޅުތަކުގަ އަޅުގަނޑުމެން މި އެހީތެރިވެދެނީ އެ މީހާއަށް އަސްލު އެ މީހާ ބޭނުންވާ މަގްސަދާ ހަމަޔަށް، މަންޒިލާ ހަމަޔަށް ގެންގޮސްދިނުމަށްޓަކާ. އެއީ ލައިފް ކޯޗިންނަކީ. ދެން އަނެއް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ކުރަނީ އެގްޒެކެޓިވް ކޯޗިން. އެގްޒެކެޓިވް ކޯޗިންނަކީ މަނެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއިން ފެށިގެން އޮފީސްތަކުގެ އެންމެ އިސް މިނިސްޓަރުން އަދި ކޮމްޕެނީތަކުގެ ސީއީއޯ، އެމްޑީ މި ލެވެލްގެ ބޭފުޅުން ފަދައިން އަދި ސުޕަވައިޒަރީ ލެވެލްގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން، އެފަދަ ބޭފުޅުން މަސައްކަތުގެ މާހައުލުގަ އުޅޭއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑަކީ އެންމެ ކޮމްޕީޓެންޓް މީހާ ކަމުގަ އެބަ ގަބޫލު ކުރެވޭ. އެކަމަކު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބިހޭވިއާގަ އެބަހުރޭ ބައެއްކަހަލަ ކަންތައްތަކެއް. އެ ކަންތައްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެން ދެން ދާންޖެހޭ ހަރުފަތަށް ނުދެވި ހިފެހެއްޓިފަ ހުންނަ ކަންތައްތަކެއް އެބަހުރޭ. އެހެންވީމަ އެފަދަ ބިހޭވިއަރަލް އިފެކްޓިވްނެސް ގެއްލޭ ކަންތައްތައް އައިޑެންޓިފައި ކުރުމަށްފަހު، އެ މީހަކު ދެން ދާންޖެހޭ ލެވެލްއަށް ގެންގޮސްދިނުމަށްޓަކާ ދެ ދާއިރާއަކުން އަޅުގަނޑު މި ސްޕެޝަލައިޒް ވެވެނީ. އަޅުގަނޑު ތިޔަ ދެ ދާއިރާއިން ކުރެ ފަހު ދާއިރާގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ އިނގޭތޯ. އެއީ ވަރަށް ގިނަ ފަހަރަށް މީހުންނަށް އެމީހާގެ ކުރިއެރުން އެމީހާއަށް ލިބިގެން އެމީހާ ރަނގަޅު މަގާމަކަށް ބަދަލުވާ ދަނޑިވަޅުގަ އޭނައަށް ބޭއިޚްތިޔާރުގަ މި ގަބޫލު ކުރެވެނީ ތިމަންނައަކީ ވަރަށް ކުޅަދާނަ މީހެކޭ. ނުވަތަ ކުޅެދިގެންވާ މީހެކޭ. އެ ހިސާބަށް ގަބޫލުކޮށްގެން ތިއްބާ އެމީހާގެ ކިބައިން އެނޫން އެހެން ގޮތަކަށް މަންޒަރު ފެންނަން ފައްޓަނީ. ނަތީޖާގެ ގޮތުން އޭނަ ކުރަންޖެހޭ ކަމަކުން ނުކުންނަންވީ ނަތީޖާވެސް ނުފެނި މިދަނީ. އެހެންނޫންތޯ؟ އެކަހަލަ ސިފައެއް މީހެއްގެ ކިބާގަ ހުންނަކަން ތިބޭފުޅުން ވިދާޅުވާ ގޮތުގެ މަތިން ފާހަގަ ކުރެވެނީ ކިހާ ހިސާބެއްގަތޯ؟ މިހާރު އަޅުގަނޑުމެން އެގްޒެކެޓިވް ކޯޗިންގ މީ އެއް އަހަރު ދުވަހުގެ ޕްރޮސެސްއެއް. ދެން އަޅުގަނޑު ތަމްރީނުވެފަ މި އިންނަނީ މާޝަލް ގޯލްޑްސްމިތް އެގްޒެކެޓިވް ކޯޗިން. އެއީ ދުނިޔޭގެ ނަމްބަރ 1 އެގްޒެކެޓިވް ކޯޗިން. އެމެރިކާއަށް ބަލާއިރު ފޯޗުން 500 ކޮމްޕެނީސްގެ ގާތްގަނޑަކަށް 95% އޮފް ދަ ކޮމްޕެނީސް އަނެއް މި ހިދުމަތް ބޭނުން ކުރާ ހިދުމަތެއް ތަޖުރިބާޔާ ބޭފުޅުންގެ ހޯދުންތަކުން އެ ޕްރޫވެން ޕްރޮސެސްއެއް މީ އެއް އަހަރު ދުވަހުގެ ޕްރޮސެސް. އެހެންވީމަ ހިދުމަތެއް އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް މި ގަބޫލު ކުރެވެނީ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެން ކޮމްޕެނީތަކުގެ އަނެއް ވެރިންނާ ބައްދަލު ކުރަން ގޮއްސަ މިގޮތަށް ވާހަކަ ދައްކާލާއިރު، އެބޭފުޅުން ދަންނަވާނެ އަސްލު އަޅުގަނޑުމެންނަކަށް ވެރިންގެ ލެވެލްގެ ބޭނުމެއް ނުވެޔޭ މިކަހަލަ ކަމެއް. އެކަމަކު އަނެއް މުވައްޒަފުންނާ ވާހަކަ ދައްކަވާލީމަ މުވައްޒަފުން ދަންނަވާނެ ކީއްކުރަން ހެއްޔޭ އަޅުގަނޑުމެންނަށް ޓްރޭނިންއެއް ދެނީ؟ އަޅުގަނޑުމެންނަށް ޓްރޭނިންއެއް ދިނަކަސް އަސްލު މިކަމެއް ހައްލެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ވެރިމީހާ ރަނގަޅުވެގެންނޭ މިތަން ރަނގަޅުވާނީ. އެއީ ކޮމްޕެނީތަކުގެ ތެރޭގަ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ހުރެގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އަންނަނީ. އަންނައިރު ވެރިމީހާއަށް މި ގަބޫލު ކުރެވެނީ ތިރީގަ ތިއްބެ މުވައްޒަފުންނަށް ނުކުރެވޭތީ. އެކަމަކު މުވައްޒަފުންނާ ވާހަކަ ދައްކާލީމަ އޭގެ އިދިކޮޅަށް މި އަންނަނީ. އެހާ ހިސާބުން އެބަ އިނގޭ ދެކޮޅުން ދެކެވޭ ވާހަކަތައް ދިމާނުވެ. އެހެންވީމަ އެއީ އާންމު ގޮތެއްގަ މިކަން މި އައިޑެންޓިފައި ކުރެވިގެން ދާ ހިސާބަކީ. ދެން އަޅުގަނޑުމެން މި ޕްރޮސެސް ތެރެއިން އަނެއް މީގަ މި އިންނަނީ ލީޑަޝިޕް ބިހޭވިއަރަލް އަނެއް އިންޓަވިއުސްތަކެއް މި އެބަ ކުރޭ. ސްޓޭކްހޯލްޑަރ ސެންޓަރޑް ކޯޗިންއޭ މި ކިޔަނީ. ސްޓޭކްހޯލްޑަރ ސެންޓަރޑް ކޯޗިންގ 12 ވަރަކަށް މީހުން އައިޑެންޓިފައި ކުރަން، އެކި ލެވެލްތަކުން މަތިންނާ ތިރިންނާ އައިޑެންޓިފައި ކޮށްފަ އެ މީހުންނާ ކޮންމެ މީހަކާ އިންޓަވިއު ކުރަން. އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ ހަދަން އެލްޖީއޭ 360 އެސެސްމެންޓް. އެ އެސެސްމެންޓާ މި އިންޓަވިއުތަކާ ދޭތީގެ މައްޗަށް މި އައިޑެންޓިފައި ކުރަނީ ދެ ކަމެއް. އެއް އަހަރު ދުވަސް ތެރޭގަ ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނެ. މިހާރު ބިހޭވިއާގަ ހުންނަ ކަންތައްތައް މިސާލަކަށް 3 މަހުގެ ޕްރޮގްރާމެއް ނަގައިގެން އަޅުގަނޑުމެންނަށް މަސައްކަތެއް ކުރެވިދާނެ. އެކަމު ކޮންމެސް ވަރަކަށް ރަނގަޅު ކުރެވިދާނެ. އަނެއް ޖެހިގެން އަންނަ ދުވަހު you come back to that same old self. އެހެންވީމަ އެއް އަހަރު ދުވަސް ވަންދެން އެއްކަމެއް ތަކުރާރުކޮށް މޮނިޓަ ކޮށްގެން އެކަން ރަނގަޅުކޮށްގެން. ދެން ސްޓޭކްހޯލްޑަރ ސެންޓަރޑް ކޯޗިންގެ ތަފާތު ތަންކޮޅަކީ މިހާރު އަޅުގަނޑު ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑެއް ނޫން މުސްތަފާ ރަނގަޅު ވާހަކަ ދަންނަވާނީކީ. އަދި މި މުސްތަފާ އަމިއްލައަކަށް ވެސް ނޫން ތިމަންނަ ރަނގަޅުވެއްޖެ އެގޮތަށް ދަންނަވާނީ. އެކަމު ދެން އެއްކޮށް މި މަސައްކަތް ކުރާ މުވައްޒަފުން މުސްތަފާގެ މި އައިޑެންޓިފައި ކުރެވުނު ކަންތައް މިހާރު ރަނގަޅު ކުރެވިއްޖެ މި ދަންނަވަނީ. އެހެންވީމަ ތި ވިދާޅުވަނީ އަޅުގަނޑަށް ތަސައްވަރު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ދައްކާ ވާހަކަ އައްސަވާ އަދި ބައްލަވާ ބޭފުޅުންނަށް ތަންކޮޅެއް ތިލަތިލަކޮށް ދަންނަވާލަމާ ހިނގާ. އެހެންނޫންތޯ؟ މިހާރު ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅުގެ އެންމެ ފުރަތަމަ ތި ހައްދަވާ ގޮތަކީ އެ މި މުއައްސަސާއެއް ނުވަތަ އެ ކުންފުންޏެއްގެ ތިރިން މައްޗަށް އޮންނަ ހަރުގަނޑު ބައްލަވާލައްވަނީ. އާދެ. އެ ހަރުގަނޑުގެ އެކި އެކި ހަރުފަތުގަ ތިބި މީހުންގެ ތެރެއިން ވަކި ބަޔަކު ފާހަގަވަނީ. ފާހަގަ ކުރައްވާފަ އެމީހުން ލައްވާ ނުވަތަ އެމީހުން ބައިވެރިވާ ގޮތަކަށް ތިޔަ ކަންތައްތައް ގެންދަވަނީ. އެހެންނޫންތޯ؟ ގެންދެވީމަ އެމީހުންނަށް ލިބޭ ނަސޭހަތް ވިޔަ ނަސޭހަތް ނޫނިއްޔާ ލިބޭ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށްފަ އެމީހުން ކުޅެދިގެން ވަނީ އެމީހުންގެ އެކި އެކި މީސްމީހުންގެ ކަންތައްތައް ހިނގަމުންދާ ގޮތް ފާޑު ކިޔަން އެނގޭ ގޮތް. ރަނގަޅުތޯ؟ އެހެންވީމަ އެބަޔަކަށް އެ އެނގޭ އެއްޗެއްގެ ސަބަބުން ދެން މި ވާ ގޮތަކީ އެކަކު އަނެކަކަށް އެކެއްގެ ހުރި އައިބު ކަންތައްތައް، އަނެކަކަށް ހުރި އައިބު ކަންތައްތައް ކިޔާދޭން ވެސް ފައްޓަނީ. އެކަންތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރަން ފައްޓާނީ. އެހެން ނޫންތޯ؟ މިހާރު އޭގަ އަނެއް ފުރަތަމަ އަންނަނީ އިންޓަވިއު. އިންޓަވިއުގަ މިސާލަކަށް މި މުސްތަފާ މި ވަގުތު އަޅުގަނޑުގެ އަނެއް ކޯޗީއަކީ، މިހާރު ކޯޗިން ކްލައިންޓަކީ. އެހެންވެއްޖާ މުސްތަފާގެ ދަށުގަ މަސައްކަތް ކުރައްވާ އަދި މަތީން މަސައްކަތް ކުރައްވާ ބޭފުޅަކު ހުރެއްޖާ މި އެކްރޮސް މި 12 ވަރަކަށް މީހުން ނަގައިގެން އެ 12 މީހުންނަށް އަޅުގަނޑު މި އިންޓަވިއު ކުރަނީ. ދެން ހުރިހާ އެންމެން ވެސް މުސްތަފާގެ ހުރި ރަނގަޅު ސިފަތައް، ރަނގަޅު ކޮށްލަން ޖެހޭ ސިފަތައް މި ކިޔާލަދެނީ. ދެން އޭގެ އިތުރުން ހަމަ އެސެސްމެންޓެއް މި އިންޓަރނޭޝަނަލް އަނެއް 360 އެސެސްމެންޓެއް މި ހަދަނީ. އެ އެސެސްމެންޓުން ހޯދޭ ކަންތައްތަކާ ދެބައި މިކްސްކޮށްގެން މިސާލަކަށް ނަގަމާ ހިނގަ ޔޫ ކާންޓް ޑެލެގޭޓް. ވަރަށް ސަކްސެސްފުލް ބޭފުޅެއް. އެކަމް ޔޫ ކާންޓް ޑެލެގޭޓް ދަ ވޯކް. އެހެން ވެއްޖިއްޔާމު އެއީ އެއްކަލަ ހުރިހާ އެންމެންގެ ކޮންސެންސަސްއަކުން މި އަންނަނީ. އޯކޭ، މުސްތަފާ ޑެލެގޭޝަންގެ އެބަ އިނޭ މައްސަލަ. އެހެން ނޫނިއްޔާމު ވަރަށް މީހުންނަށް ކަން ހަވާލު ކުރަން ނޭނގެނީ. ހަވާލު ކުރަން ނޭނގެނީ. އެހެން ނޫނިއްޔާމު މުވައްޒަފުން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރޭ. އެކަމް އޭތި އެޕްރިޝިއޭޓް ނުކުރެވެނީ. މިހާރު ވަރކް ކަލްޗާގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ވަރަށް ބޮޑު އިޝޫއެއް މި ގްރެޓިޓިއުޑް އެއްގޮތަކަށް ވެސް ވަރކް ކަލްޗާގަ ލީޑަޝިޕްގަ ބައެއް ތަންތަނުގަ ނޯވޭ. އެހެންވެއްޖާ އެގޮތަށް މި މުވައްޒަފުން އައިޑެންޓިފައި ކުރާ ކަންތައްތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެއް އަހަރު ދުވަސް ވަންދެން ކުރާނެ ކޮންމެސް ދެކަމެއް މި އައިޑެންޓިފައި ކުރަނީ. ދެން އެ ދެކަން ރަނގަޅު ކުރުމަށްޓަކާ އެއް އަހަރު ދުވަސް ވަންދެން މި މަސައްކަތް ކުރަނީ. ދެން ތި ވާހަކަފުޅުން އަޅުގަނޑަށް ދޭހަވެއްޖެ ވަރަށް މުހިއްމު ދެ ނުކުތާއެއް. އެއް ނުކުތާއަކީ ތަނެއްގަ ކަންތައްތައް ގޯސްވަމުން ދާ ކަން ތިބޭފުޅުންނަށް ހޯއްދަވައިގަތުމަށްޓަކާ ބޭނުންކުރައްވާ ހިކްމަތް. އެ ފުރަތަމަ ކަމަކީ. ދެން އެ ހިކްމަތުގެ ދަށުން މި ހޯއްދެވޭ ކަންތައްތައް، ގޯސްކޮށް ހިނގާ ކަންތައްތައް، އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ހުރިހާ އެންމެންގެ ބައިވެރިވުން މި ހޯއްދަވަނީ ހޮވާލާ ބައެއްގެ ތެރެއިން. އާދެ. އެމީހުންނަކީ އެމީހުން މެދުވެރިވެގެން އެމީހުންނާ އެކުގަ ދެން ތިބި ބަޔަކާ ހަމަޔަށް އެކަންތައް ފޯރުކޮށްދޭނެ. ފޯރުކޮށްދޭނެ. އެހެންނޫންތޯ؟ ފޯރުކޮށްދެވޭ. އެހެންވީމަ، ތިބޭފުޅުން މި ކަމަށްޓަކާ ބަޔަކު މީހުން ތިބޭފުޅުންގެ އަރިހުން ޚިދްމަތަށް އެދުނީޔޯ. އާދެ. ޚިދްމަތަށް އެދުނީމާ ތިބޭފުޅުން ވަޑައިގެން އެންމެ ފުރަތަމަ އެތަނުގެ ހުރި ކަންތައްތައް ބައްލަވާލައްވަން ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ބާއްވަނީ އެއްކަލަ މި ފޭސް ޓު ފޭސް އިންޓަވިއުތަކެއް މި ބާއްވަނީ. ފުރަތަމަ މެނޭޖްމަންޓާ މި ވާހަކަ ދައްކަނީ. މެނޭޖްމަންޓާ ވާހަކަ ދައްކާފަ މެނޭޖްމަންޓުން ބޭނުންވަނީ ކޮން ފަރާތެއްތޯ، ޓްރެއިން ކުރަން ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ބޭނުންވަނީ ކޮން ފަރާތަކާ އެއްކޮށްތޯ. ދެން އެ މީހަކު އައިޑެންޓިފައި ކުރެވުމަށްފަހު، ދެން އެ މީހަކާ މި ވާހަކަ ދެކެވެނީ. ދެން އެ މީހަކު ކޮމްޕެނީއާ ދޭތެރޭ ދެކޭ ގޮތަކީ ކޮބައިތޯ. ދެން އެއަށްފަހު މި އަންނަނީ ދެން އެއްކަލަ މި ހޮވާލެވޭ މަސައްކަތް ކުރާނެ، އެއްކޮށް މަސައްކަތް ކުރާނެ ބަޔަކު މި ހޯދާލަނީ. ހޯދާފަ އެ ބަޔަކާ އެއްކޮށް ހޯދާފަ މި އައިޑެންޓިފައި ކުރަނީ ރަނގަޅު ކުރާނެ ކޮން ކަންތައްތަކެއްތޯ. ދެން އޭތި ރަނގަޅު ކުރަން އެ ޑިސައިޑް ކުރެވޭ ކަމެއް އަޅުގަނޑުމެން އަނެއްކާވެސް މެނޭޖްމަންޓަށް މި ހުށަހަޅަނީ. މިހާރު މި ހުރި ކަންތައްތަކުގެ ތެރެއިން މިވެނި ދެކަމެކޭ އަޅުގަނޑުމެންނަށް ފެންނަނީ ރަނގަޅު ކުރަން. އެ މެނޭޖްމަންޓަށް އެކަން ހުށަހެޅީމަ މެނޭޖްމަންޓުން ބައެއް ފަހަރު ބުނެފާނެ މިހާރު ތި ފާހަގަ ކުރި ދެކަމަށްވުރެ މިއަށްވުރެ އަޅުގަނޑުމެންނަށް މާ މުހިއްމޭ ދެން މިއޮތްކަން. އެހެން މެނޭޖްމަންޓުން އެ ޑިސިޝަން މޭކް ކުރަނީ. އެ މެނޭޖްމަންޓުން ތާ ބޭނުންވާނީ މެނޭޖްމަންޓް މުވައްޒަފަކު، އެ ބޭފުޅުންގެ މެނޭޖްމަންޓުގަ މަސައްކަތް ކުރާ މުވައްޒަފަކު ރަނގަޅު ކުރުމަށްޓަކާ. އެހެންމަ އެންމެ ބޮޑަށް ބޭނުންވަނީ މި ދެކަމެއް. އެހެންމަ އަޅުގަނޑުމެން އެ ދެކަން އައިޑެންޓިފައި ކޮށްގެން ދެން އެއް އަހަރު ދުވަސް ވަންދެން މަސައްކަތް ކުރާއިރު މި މަސައްކަތް ކުރަނީ މި ކީކޭ ދަންނަވާނީ، މި މަސައްކަތް މި ކުރަނީ އެއްކަލަ ފީޑްބެކް، އަނެއް ފީޑް ފޯވަޑް ޕްރޮސެސްއެއްގެ ތެރެއިން މި އަންނަނީ. އެ ކޮންމެ މަހަކުވެސް އެއްފަހަރު އަނެއް އެ މުވައްޒަފުން ކައިރިއަށް ގޮސް ދެން މި އައިޑެންޓިފައި ކުރަނީ އެ މީހަކާ އެއްކޮށް މިކަން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ އަނެއް މުވައްޒަފުންތަކެއް މި އައްޔަން ކުރަނީ. އޭގެ ތެރެއިން އަށްވަރަކަށް މުވައްޒަފުން އެބަ އައްޔަން ކުރޭ. އެ އަށް މުވައްޒަފުންނާ އެއްކޮށް ދެން މި ފަށައިގަންނަނީ. ފަށައިގަންނައިރު މިސާލަކަށް މުސްތަފާ ތީ އަޅުގަނޑުގެ ކޯޗިން ކްލައިންޓް ކަމުގަ ވެއްޖެއްޔާ މުސްތަފާ މި ކަނޑައަޅަނީ ތިމަންނަގެ I can't delegate, that is one thing. އަނެއް ކަމަކީ، އަނެއް ގްރެޓިޓިއުޑް ފެކްޓަރ ބޭނުން ނުކުރެވެނީ، އެޕްރިޝިއޭޓް ނުކުރެވެނީ މުވައްޒަފުން ކުރާ ކަންތައް. އެހެންވީމަ ދެން މި ތިބަ މީހުން ކައިރީ މި ބުނަނީ ތިމަންނަ މި ދެ ކަންތައް ރަނގަޅު ކުރުމަށްޓަކާ އެބަ މަސައްކަތް ކުރަމޭ. ތިމަންނަގެ މި ކަންތައްތަކަށް އަނެއް ފީޑް ފޯވަޑް ސަޖެސްޝަންސްތައް ދޭށޭ. އެހެންވީމަ ކޮންމެ މަހަކުވެސް މުސްތަފާ މި ފުރަތަމަ އެކްޝަން ޕޮއިންޓްސްތަކެއް ނަގައިގެން ދެން އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ފަށާނެ. މިހާރު މުސްތަފާ މަސައްކަތް ކުރައްވާނީ މިވެނި ކަންތައްތަކަކަށޭ، މިގޮތަށް މީޓިންސްތަކުގަ މިވެނި ގޮތަކަށޭ އެޕްރިޝިއޭޓް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނީ. ޑެލިގޭޝަންގަ ހުރި ޗެލެންޖެސްތަކަކީ ކޮބައިތޯ، ޑެލިގޭޓް ނުކުރެވެނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން މި އައިޑެންޓިފައި ކުރަނީ. އައިޑެންޓިފައި ކޮށްފަ އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ. We write step by step process. ދެން އެ ކަންތައްތައް އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ އެއްކަލަ މި ސްޓޭކްހޯލްޑާސްގެ ގޮތުގަ މި އައްޔަން ކުރެވޭ އަށްވަރަކަށް މީހުން މި ތިބެނީ. އެ އަށް މީހުންނަށް މި އަންގާލަނީ މިހާރު އީމެއިލްއެއް ފޮނުވާލާފަ މިހާރު މުސްތަފާ މި ކަންތައްތަކަށް މަސައްކަތް ކުރާނެ، އެހެންވީމަ މިކަން އޮބްޒާވް ކޮށްލަދެއްޗޭ. ދެން ކޮންމެ މަހެއްވެސް ނިމުނީމަ މުސްތަފާ މި ދަނީ އަނެއް މަސް ފެށޭއިރު ގޮއްސަ ކޮންމެ މީހަކު ކައިރީގަ ވެސް މި ބުނަނީ based on my performance last month, give me two feed forward suggestions. ފީޑްބެކެކޭ ނުބުނަން. އޭގެ ބަދަލުގަ އޭރުން އެކަ ފާޑެއް ނުކިޔާނެ. އެކަމު ކޮންމެ ސްޓާފަކުވެސް މި ބުނެލަނީ އޯކޭ، މިއަށްވުރެ އަދި ރަނގަޅުވާނެ މިވެނި ކަންތައް މިކަމެއް ރަނގަޅުކޮށްފިއްޔާ. އެހެން ބުނީމަ އެއްވެސް އެ އޮބްޖެކްޝަނެއް ނުދޭނެ، ތެންކް ޔޫއޭ ބުނެލާފަ ދާނީ. So you are collecting feed forward suggestions from everybody. ދެން އަނެއްކާވެސް އެއްކަލަ ލިބުނު ސަޖެޝަން ޕޮއިންޓްސްތައް ހިފައިގެން އައިސް ދެން އަޅުގަނޑާ އެއްކޮށް އަނެއްކާވެސް ޕްލޭނެއް އަނެއް މަހުގެ މަސައްކަތް ކުރާނެ ޕްލޭނެއް މި ރާވަނީ. ދެން އެގޮތަށް އެ ވޯކް ކުރޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ އިނދޭ ތިން އެސެސްމަންޓް ހަދާނެ އެ ދެ އިން ބިޓްވީން. ފުރަތަމަ އަނެއް 5 މަންތްސްގެ ހަދާނެ، 9 މަންތްސްގެ ހަދާނެ، 12 މަންތްސްގެ ހަދާނެ at the end of the day. ދެން ބައެއް ފަހަރު އަންނާނެ އެގޮތަށް މަސައްކަތް ކުރާއިރު ބުނާނެ ތިމަންނަ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް އެމީހުންނަކީ ވަރަށް ބަޔަސްޑް ބައެކޭ. ތިމަންނައަކަށް ނުދޭ މާކްސްއެއް. އެއްކަލަ އެސެސްމަންޓެއް ހަދަންޏާ އެސެސްމަންޓަށް މާކްސް ދޭނީ އެއްކަލަ ފަރާތު. އެހެންވީމަ އެ އަންނާނެ ވަރަށް ބައިވަރު އެއްކަލަ ކޮންސްޓްރެއިންޓްސްތައް އަންނާނެ. ކަމެއް ކުރަން ރަނގަޅު ކުރަން ހިފާއިރު އަންނާނެތާ ޗެލެންޖެސްތައް. އެކަހަލަ ކަންތައްތައް އަންނާނެ. ދެން އަޅުގަނޑުގެ ހިތަށް ވަންނަނީ މި ދެންމެ ތިޔަ މިސާލަކަށް ތި ވިދާޅުވި ދެ ކަންތައް އެކަންޏެއް ނޫންތާ ރަނގަޅު ކުރަން ހުންނާނެ ކަން. އާދެ. މިހާރު ތި ވިދާޅުވި އެއްކަމަކީ ބަޔަކު މީހުން ކުރާ، މި މުވައްޒަފުން ކުރާ މަސައްކަތް ތަނުގެ ވެރިފަރާތުން ނުވަތަ ހިންގާ ފަރާތުން އެމީހުންނާ ދޭތެރޭގަ ޝުކުރުވެރި ނަޒަރަކުން ނުދެކޭ ވާހަކަ، އެޕްރިޝިއޭޓް ނުކުރުން. އެހެން ނޫންތޯ؟ އަނެއް ކަމަކީ އެ ވެރިޔަކަށް ހުންނަ މީހާއަކީ ކުރަންވީ މަސައްކަތް ކުރަންވީ ބައެއް ގާތުގަ ބުނުމުގެ ގާބިލްކަން ފުރިހަމައެއް ނެތް މީހަކަށް ވަނީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ ދެ ކަންތައް މިހާރު ތި ވިދާޅުވަނީ. ގާތްގަނޑަކަށް ކިތަކަށް ޒާތުގެ ކަންތައް މިކަހަލަ ކަމެއްގެ ތެރޭގަ ގޯސްވާކަން މެދުވެރިވާން އެބަ ފެނޭތޯ؟ އާންމު ގޮތެއްގަ މިހާރު އަޅުގަނޑުމެން މި ފޮލޯ ކުރަނީ އިންޓަރނޭޝަނަލް ޕްރޮގްރާމެއްވީމަ މީގަ މި އިންނަނީ 21 ކަމެއް. ދެން އަނެއް މިސާލަކަށް އަޅުގަނޑަކީ ވަރަށް ސަކްސެސްފުލް މީހެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުން. އެކަ އަބަދުވެސް ރަނގަޅަށޭ ކުރެވޭނީ ކަންތައްތައް. ނޫނީ ތަންކޮޅެއް ރޫޑްކޮށް ވާހަކަ ދެއްކުން. ނޫނީ އެކަ ޕްރޮޖެކްޓް ދޭން ޖެހޭ މީހާއެއް ނުދީ އެހެން އެހެންވީމަ އެބަ އުޅޭ އެއްވަރަށް މާ ގިނަ ކަންތައްތަކެއް. 21، އައިޑެންޓިފައިޑް 21 ކަމެއް އެބަ އުޅޭ. ތިޔައީ ތި ވިދާޅުވި ވަރަށް މުހިންމު ނުކުތާއެއް. އެއީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު ފަހަރެއްގަ ބޭފުޅުންނަށް ހީފުޅު ވެދާނެ ތަނެއް ގޯސްވަނީ ހަމައެކަނި އެންމެ ދެ ކަމެއް ވެގެންނޭ. އެހެނެއް ނޫން. 21 ކަމެއް އެބައޮތް. އެތަނުގެ ތެރޭގަ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ފާރަލާން ޖެހޭ. ފާރަލާން ޖެހޭ. އާދެ. އެހެން ނޫންތޯ؟ ވެރިޔަކަށް އެއްކަލަ ލީޑަޝިޕް ޕޮޒިޝަނަކަށް މީހަކު އައިސިއްޔާ އެމީހާގެ ގައިގަ އިންއެފެކްޓިވް ބިހޭވިއާގެ ގޮތުގަ ހުރެދާނެ ކަމަށް އެއްކަލަ ރިސާޗް ބޭސްޑް ޕްރޫވެން 21 ކަމެއް އެބައިނޭ. ދެން މުވައްޒަފުންނާ ބެހޭ ގޮތުން ކިތައް ކަމެއް އުޅޭތޯ؟ އެމީހުންގެ ކިބައިން ފެންނަ އެކަހަލަ އަލާމާތްތަކަށް. އެކަހަލަ އަލާމާތްތަކެއް ވެސް ހަމަ އަޅުގަނޑުމެން އެ އެގްޒެކެޓިވް ކޯޗިންގެ ތެރޭގަ އެބައިނދޭ ޓީމް ކޯޗިން ކިޔާ ވަކި ކޮމްޕޯނެންޓެއް ވެސް. މިހާރު އެގްޒެކެޓިވް ކޯޗިން އެއީ ވަން އޮން ވަން މިހާރު އެއްބޭފުޅަކަށް މި އިންނަނީ. ދެން ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ ހަމަ ޕްރޮގްރާމެއް ވެސް އެބަ އިނދޭ އެއާ އެއްކޮށް. އެހެންވީމަ ޓީމެއްގެ ވެއްޖެއްޔާ މިސާލަކަށް މުސްތަފާޔާ މުސްތަފާގެ ޓީމާ އެއްކޮށް މަސައްކަތް ކުރާނެ. އޭރުން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ ފަހަރު އެގޮތަށް މަސައްކަތް ކުރާއިރު އައިޑެންޓިފައި ކުރެވޭ. އެކަ ޑެލެގޭޓް ނުކުރެވޭ ކަންތައް އެ ވަރަށް ބޮޑު ކަމެއްގެ ގޮތުގަ ކޮންމެ މާހައުލެއްގަ ވެސް ނޫނީ ވަރަށް ގިނަ ފަހަރު އެކަލަ ވިޝަން ކޮބައިތޯ މި ޓީމްގެ ވިޝަންއަކީ، އެ ވިޝަން އައިޑެންޓިފައި ނުކުރެވޭ ކޮށްދެވިފަ ނޯވޭ ޓީމްގެ ދެން ތިބި. ޓީމަކީ މި ވަކި މުއްދަތުގެ ޚިދުމަތް ކުރި ބައެއް ކަމެއް ވަންޏާ އެވެސް ބައްލަވަން، އެހެން ނޫންތޯ؟ އާދެ. ދެން އެ ބައިވަރު ފެކްޓަރސްތަކެއް އިންނަން ޖެހޭނެތާ. އާދެ، އާދެ، އާދެ. އެހެންވީމަ، އެމީހުންގެ ތަސައްވަރު، އެއީ މި ތަނުގެ ތަސައްވަރާ، އެމީހުންގެ ތަސައްވަރާ، ތަނުގެ ތަސައްވަރަކީ ކޮބާކަން އެމީހުންނަށް އެނގެނީ ކިހާ ވަރަކަށް ކަމާ. ކިހާ ވަރަކަށްތޯ. މީ ވަރަށް މުހިންމު ކަންތައްތަކެއް ބައްލަވާ. އެހެން ކޮންމެ މަސައްކަތެއް ކުރިޔަސް އަޅުގަނޑުމެން އޯގަނައިޒޭޝަނެއް، އޯގަނައިޒޭޝަނެއްގެ ގޮތުގަ މި ރަންވެގެން ދާއިރު ފުރަތަމަ އެބަ އެނގެން ޖެހޭ ޓޮޕް މެނޭޖްމަންޓުން އޯގަނައިޒޭޝަނަށް ކަނޑައަޅާފަ ވިޝަން މިޝަނަކީ ކޮބާތޯ، އޮބްޖެކްޓިވްސްތަކަކީ ކޮބާތޯ. އެއަށްފަހު އަޅުގަނޑުމެން ދެން މި އަންނަނީ ޑިޕާޓްމަންޓް ލެވެލްއަށް. ކޮންމެ ޑިޕާޓްމަންޓެއްގެ ވެރިޔަކު އެބަ ހުރޭ. އެހެންވެއްޖެ ޑިޕާޓްމަންޓެއްގެ ވެރިޔަކާ އެ ޑިޕާޓްމަންޓެއްގެ ދެން ތިބޭ މުވައްޒަފުންނާ މި އެއްކަލަ ޓީމެއްގެ ގޮތުގަ މި އަންނާނީ. އާދެ، ތަނެއްގަ ހުރި މައްސަލަތައް ތިބޭފުޅުން ފާހަގަކުރެއްވުމަށް ފަހުގަ ދެން ބައްލަވާނީ އޭތި ފެތުރިފަ އޮތީ ކިހާ ހިސާބަކަށް؟ ކިހާ ހިސާބަކަށްތޯ. އަދި ކިހާ ކޮން ގޮތަކަށްތޯ؟ ކޮން ގޮތަކަށްތޯ؟ މިހާރު ތިވިދާޅުވި ވާހަކަފުޅުތައް ތިޔައީ މި އަނެއްކަހަލަ ބޮޑު މުއައްސަސާއެއް ނުވަތަ ވަރަށް ގިނަ މީހުން އުޅޭ ތަނެއްކަމަށް ވެއްޖިއްޔާ. ދެން އަޅުގަނޑުމެން ހިތަށް ގެންނަމާ ހިންގަވާ މީހަކު ވިޔަފާރިއެއް ފެއްޓިއްޔޯ. އިނގޭތޯ؟ އޭނަ ފައްޓާގެން އެކަށީގެންވާ މުއްދަތަކު ހިންގާފަ، އޭނަ ބޭނުންވާ ނަތީޖާ އެތަނަކުން އޭނައަކަށް ނުލިބޭ. އޭނަ ގާތުގަ މަސައްކަތުގަ އުޅެނީ ނުވަތަ އޭނަގެ މުވައްޒަފުން ގޮތުގަ އޭނަގެ ޓީމުގަ އުޅެނީ މާ ގިނަ މީހުންތަކެއް ނޫން. އެކަހަލަ ހާލަތެއް މެދުވެރިވާއިރުގަ ތިބޭފުޅުންގެ އަރިހުން ޚިދުމަތަށް އެދުނީމަ، ތިބޭފުޅުން އެންމެ ފުރަތަމަ ބައްލަވަނީ ކޮން ކަމެއްތޯ؟ އެކަހަލަ ހާލަތެއްގަ އަޅުގަނޑު އަބަދުވެސް ބަލަނީ ކޮމްޕެނީގެ އެބައޮތްތޯ ބްރޯޑާ ވިޝަންއެއް ކްރިއޭޓްކޮށް، ސްޓްރެޓެޖީއެއް ހެދިފަ އެބައޮތްތޯ މި ބަލަނީ. މިހާރު ވިޝަންއެއް ކަނޑައެޅިފަތޯ، ބިޒްނަސް ޕްލޭނެއް ހެދިފަތޯ އޮތީ، އެހާ ހިސާބުން މި ފަށައިގަންނަނީ. ހަމަ އެންމެ ކޮބާތޯ 10 އަހަރުގެ ތަސައްވުރަކީ. 5 އަހަރަށް އޭތި ކުޑަ ކުރެވިފަ އެބައޮތްތޯ، އެއަށްފަހު 3 އަހަރަށް ކުރެވިފަ، ދެން 1 އަހަރު ދުވަހުގެ ޕްލޭނެއް އެބައޮތްތޯ އޭތި. އެގޮތަށް ބަލާފަ، ދެން އެހާ ހިސާބުން މި މަސައްކަތް ފަށައިގަންނަނީ. އެހާ ހިސާބުން ނެތިއްޔާމު އަޅުގަނޑުމެން އެއްކަލަ މިހާރު މިގޮތަށް މަދު މުވައްޒަފުންނަކާ އެއްކޮށް ދާ ޕްރޮގްރާމެއްގެ އެގްޒެކެޓިވް ކޯޗިން މި އަންނަ ޕްރޮސެސްއެއް ނާންނާނެ. އޭގެ ބަދަލުގަ މި އިންޑިވިޖުއަލީ ބިޒްނަސް ސްޓްރެޓެޖީ ކޯޗިންގެ ގޮތުގަ އޭތި މި އަންނަނީ. އެހެން އަންނައިރު އަޅުގަނޑުމެން މި ކަނޑައަޅާދެނީ، އެހެން ވެއްޖާ ބިޒްނަސް ޕްލޭނެއް ނެތިއްޔާ ބިޒްނަސް ޕްލޭން ހަދަން ގައިޑް ކޮށްދިނުމުގަ މި ދަނީ. އަޅުގަނޑު އަދި ވިދާޅުވެދެއްވަން އެދެން މި މިސާލަކަށް ތިބޭފުޅުންގެ އަރިހުގަ ޚިދުމަތްތަކަށް އެދޭ ބަޔަކު އެދުމުގެ ކުރިން އެމީހުންގެ ދިމާވެފަވާ ކަންތައްތައް އެއީ ކޮން ކަހަލަ ކަމެއްކަން އިހްސާސް ނުކުރެވުނަސް، ތިބޭފުޅުން އަރިހަކު މި ދަންނަވަނީ ތިމަންނަމެން މިކަހަލަ މަސައްކަތެއް، މިކަހަލަ ވިޔަފާރިއެއް ފަށައިގެން ތިމަންނަމެން ނޫނީ މިވެނި ކަމެއް އެއްގޮތަކަށްވެސް ފައިދާއެއް ނުވޭ. ތިމަންނަމެން މިހާރު، ތިމަންނަ މިހާރު މިހާ ބޮޑު ހޭދައެއް ކޮށްގެންނޭ މި ވިޔަފާރި ތިމަންނަ ފެއްޓީ ވެސް. މިހާތަނަށް ތިމަންނައަށް ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 5 އަހަރު ނޫނީ 10 އަހަރު އޭގެ ނަތީޖާ ފެންނަވަރުގެ ދިގު މުއްދަތަކަށް ހިންގިއިރުގަ ވެސް އެމީހަކަށް އޭގެ ނަތީޖާއެއް ނުފެނޭ. އެކަށީގެންވާ ހޭދައެއް ހަމަ ގާތްގަނޑަކަށް ބޭކާރުކޮށް މި ދަނީ. ދެން އެމީހާ މުޅި ހިތްވަރު އެލިފަ މިހިރީ. އެމީހާޔަށް އެއްކަލަ މޯޓިވޭޝަނޭ ތި ވިދާޅުވާ ބައި ހިތްވަރު ދިނުމުގެ ގޮތުން އޭނަޔަށް ކޮށްދެއްވަން ހުންނަ ކަންތައްތައް ތިބޭފުޅުން ބައްޓަން ކުރައްވަނީ ކޮން ގޮތަކަށްތޯ؟ މިހާރު މޯޓިވޭޝަނަލް ކޯޗިންގެ އައިމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް މި އަނެއް އެމީހާގެ ބިލީފް ސިސްޓަމަށް. މިހާރު އެމީހާ މި އިންނަނީ ވަރަށް ބޮޑަށް ޑީމޯޓިވޭޓް ވެފަ. އެހެން ވެއްޖިއްޔާ އެމީހާގެ ފުރަތަމަ އެބަ އަންނަން ޖެހޭ ޑިސިޝަނެއް މޭކް ކުރަން. އޯކޭ، ތިމަންނަ މިހާ ހިސާބުން ބަދަލުވާން އެބަ ޖެހެޔޭ. ތިމަންނަގެ އެއްކަލަ ވިސްނުމަށް ވަރަށް މިހާރު އަމިއްލަ ވިޔަފާރިތަކުގެ އެގޮތަށް ކުދި ވިޔަފާރިތަކުގަ ތަންކޮޅެއް ބޯހަރުކޮށް އެއްކަލަ ދިވެހި ބަހުން ބުނެލަންޏާމު ތަންކޮޅެއް ބޯހަރުކޮށް އިންނާނެ. އޯކޭ، ރަނގަޅަށޭ މިދަނީ ކުރެވެމުން. ވަރަށް ރަނގަޅަށޭ ކުރެވެ. ފަށައިގެން އިރު ވަރަށް ރަނގަޅަށް ވިޔަފާރި ކުރެވުނެ. ނޫނީ ތިމަންނަ މި ކުރާ ގޮތަށޭ މިއަނިގެ މި ފިހާރައެއްގެ މީހާ ވެސް ކުރަނީ. އޭނައަށް ކާމިޔާބުވޭ. ތިމަންނައަށް ނުވާންވީ ކީއްވެގެން ހެއްޔޭ؟ އެއްކަލަ ތަންކޮޅެއް ބޯހަރު އުސޫލެއްގެ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އެ ވިސްނާ ގޮތް އޭތި ރަނގަޅުކޮށް ކަމަށް ގަބޫލު ކުރެވިފަ މި އިންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފުރަތަމަ މި އައިޑެންޓިފައި ކުރަނީ ވާހަކަ ދައްކައިގެން ކޮބާތޯ އަސްލު އެމީހާއެއް. ބައެއް ފަހަރު މިސާލަކަށް ތިމަންނައަކަށް ފައިދާއެއް ނުވެޔޭ އެހެން ބުނެލާ ބަހުގެ އަޑީގަ އަސްލު ރީޒަން އެބަ އޮވޭ ފޮރުވިފަ. އެހެން ފުރަތަމަ މި ވާހަކަ ދައްކަނީ އޭތި އެއްކަލަ އަސްލު ރީޒަން ޓެޕް ކުރެވެން ދެން އޭނަގެ އަޑު އަހަނީ. އަޑު އަހައިގެން އެއަށްފަހު ދެން އަޅުގަނޑުމެން އޭނަ ލައްވާ މި ޑިސިޝަން މޭކް ކުރުވަނީ. ދެން އަޅުގަނޑުމެން މި މޯޓިވޭޝަނަލް ކޯޗިންގ މިވަގުތު އަޅުގަނޑު އަނެއް ޕްރޮސެސްއެއް ތައްޔާރުކޮށްފަ އެބަ އިނދޭ. އަނެއް އަޅުގަނޑުގެ ކޯޗިން މޮޑެލްއެއްގެ ގޮތުގަ ޑިއު ޑްރޮޕް. އަޅުގަނޑުގެ ނަމާ އެއްކޮށް މި އެޓޭޗް ވެފަ އިންނަ ޑިއު ޑްރޮޕް، ޝަހީނާގެ ޑިއު ޑްރޮޕް. އެއީ ޑީއަކީ ޑިސައިޑް. ދެން އީއަކީ އެނަޖައިޒް. މިހާރު އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރާއިރުވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނަޖީ ބޭނުންވޭ. އަޅުގަނޑުމެން ސިކުނޑިއަށް އެބަ ރަނގަޅު އެއްޗެއް ފީޑު ކުރެވެން ޖެހޭ. އެއީ ރަނގަޅު ނޮލެޖް އެބަ އަންނަން ޖެހޭ. ހަމަ އެކަނި ސިކުނޑިއަށް ރަނގަޅު ނޮލެޖް އައިސް ބޮޑީއަށް ނާންނަންޏާކާމު އެއްކަލަ ދޭތި ކޮމްބައިން ކޮށްގެން މަސައްކަތެއް ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެބަ ޖެހޭ އަނެއް މީހާ ކަސްރަތުކޮށް، އެއްކަލަ ރަނގަޅު ކާނާ ކައި މީހާ ރަނގަޅު އެނަޖީ. މިހާރު މޯޓިވޭޝަންއަކީ އެއީ އަބަދުވެސް އަޅުގަނޑު ގޮސްތަ މުސްތަފާއަށް ދޭ އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާމު it will not work. އެކަމަކު ވަކި ހިސާބަކަށް މަސައްކަތް ކޮށްގެން އެ އިންޓަރނަލް މޯޓިވޭޝަނެއް ޑްރައިވް ކުރަން އެބަ ދަސްކުރެވެން ޖެހޭ. އެ އިންޓަރނަލް މޯޓިވޭޝަން ނާންނަހާ ހިނދަކު އެއްކަލަ އަނެއް މިހާރުގެ ފިލޯސަފަރުން މޯޓިވޭޝަނާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު ބުނާނެ މޯޓިވޭޝަނަކީ ގާބޭޖެއް. އެ އެއްކަލަ ސަބަބާ ހެދި އެކްސްޓާނަލް މޯޓިވޭޝަނެއް އައިސްގެން ޔޫ ކާންޓް ޕަރފޯމް. ޕަރފޯމް ކުރުމަށްޓަކާ އިންޓަރނަލް، އެމަ ދެވަނަ ބަޔަކީ އެ އެނަޖައިޒް އެއްކަލަ މޯޓިވޭޝަން އަމިއްލައަށް ގެނައުން. ދެން ތިންވަނަ ސްޓެޕަކަށް މި އިންނަނީ އެއްކަލަ ރައިޓް. ރައިޓްގަ މި އަންނަނީ ޔޫ ހޭވް ޓު ޑިފައިން ކޮބައިތޯ ޕާޕަސްއަކީ، ކީއްވެގެންތޯ، ވަރަށް ބޮޑަށް އެކަލަ ވައި އެ ސުވާލުގެ ތެރެއަށް މި ވަދެވެނީ. ކީއްވެގެންތޯ މިކަން ކުރަނީ، ކޮބައިތޯ ޕާޕަސްއަކީ، ކޮންކަމެއްތޯ ސަރވް ކުރަން ބޭނުންވަނީ. ދެން އެއަށްފަހު ހިނގާށޭ ގޯލްސްތަކެއް ލިޔަމާ. 10 އަހަރަށް ބޭނުންވަނީ ކޮންކަމެއްތޯ، 15 އަހަރަށް ބޭނުންވަނީ ކޮންކަމެއްތޯ، ލޮންގް ޓާމް ޕްލޭންސްތަކެއް، އެއްކަ ގޯލްސްތަކެއް މި ލިޔުއްވަނީ. ދެން އެ ގޯލްސްތައް ލިޔެގެން އައިސް އެއްކަ ވިޝަން މިޝަން ސްޓޭޓްމަންޓްތައް ކްރިއޭޓް ކުރެވިގެން އައިސް ވަން އިޔާ ޕްލޭނަކަށް މި ދެވެނީ. ދެން ވަން އިޔާ ޕްލޭނަކަށް ދާއިރު ދެން ހަތަރުވަނަ ސްޓެޕް މި އިންނަނީ ޑްރޯ. ޑްރޯގަ މި އިންނަނީ އެއްކަލަ ކަންތައްތަކުގެ ތެރެއިން އެ ކުރާ މޯޓިވޭޝަން މިހާރު ގޯލްސްތަކުގެ ތެރެއިން ކަނޑައެޅޭ ކަންތައްތަކުގެ ތެރެއިން އޯކޭ، މި ކުރިއަށް އޮތް 2 އަހަރަށް ކުރާނެ ކޮން ކަންތަކެއްތޯ؟ އެ 2 އަހަރަށް ކުރާނެ ކަމެއް އައިޑެންޓިފައި ކޮށްގެން އޭތި ނަގާ ކޮންމެ އެއްޗަކަށް ވަކިން ކަލަ މި ޑީޓެއިލް ޕްލޭނެއް މި ރާވާލަން. ޕްލޭނެއް ރާވާއިރު އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ، މިސާލަކަށް މި ވަގުތު އެކަމެއްގަ އެ ގޯލެއްގަ ހުރީ، މިސާލަކަށް ޕާސަނަލް ގޯލަކަށް ބަލަމާ، ކިޔެވުމުގެ ދާއިރާގެ ގޯލެއް އިނދެދާނެ، ފެމިލީ ގޯލެއް އިނދެދާނެ، ދެން މަސައްކަތުގެ މާހައުލުގަ ގޯލެއް އިނދެދާނެ. އެހެންވެއްޖެ ކޮންމެ ގޯލެއް ވަކިން ނަގާފަ ކޮބާހެއްޔޭ މި ވަގުތު މިކަމެއްގެ ސިޗުއޭޝަނަކީ؟ ކޮބާހެއްޔޭ މިކަމަކަށް ދިމާވާ ހުރަހަކީ؟ ދެން އައިސް ކޮންބައެއްތޯ އެހީތެރިވެދޭން ތިބީ؟ އޭގެ އިތުރަށް މި ކޮންމެ ކަމެއް، ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަ ހުންނާނެ އެއްކަލަ މޫވް ކޮށްލަން އުނދަގޫ ހާޑް ރޮކް މި ކިޔާ ކަހަލަ ގަލެއް އިންނާނެ. އެމެ އެ ގަލަކީ ކޮބައިތޯ؟ ކިހިނެއްތޯ އެ ގާ މަތިން އަރައިގަންނާނެ؟ ނޫނީ އެ ގާ އިންތާ ބަހައްޓާފަ ބައެއްފަހަރު އެ ގަލުގެ އެއްފަރާތުން ވެސް ހިނގަން ޖެހޭނެ. އެހެންވެއްޖެ އެގޮތަށް އެ ގަލަކީ ކޮބައިތޯ އައިޑެންޓިފައި ކޮށްފަ ދެން މި ބަލަނީ ކީއްވެގެންތޯ މި ގޯލް އެޗީވް ކުރަން މީތި އެހާ މުހިއްމު އެއްޗެއްގެ ގޮތުގަ މި ވަނީ. އެވަރަށް އޭތި އައިޑެންޓިފައި ކޮށްފަ ދެން މި އަންނަނީ އެއްކަލަ ބްރޭކް ޑައުންތަކެއް. މިސާލަކަށް ގޯލަކީ ކިޔެވުމުގެ ގޯލެއް. ބެޗްލަރސްއެއް ހަދަން ބޭނުންވަނީ. ބެޗްލަރސްއެއް ހަދަން ބޭނުންވެއްޖެ 3 އަހަރުގެ ޕްރޮގްރާމަކަށް މި ދެވެނީ. އެމަ ފުރަތަމަ 6 މަހު ކުރާނީ ކޮން މާއްދާތަކެއްތޯ ކިޔަވާނެ. މިސާލަކަށް ފުރަތަމަ ކިޔަވާ މާއްދާތަކުގެ ތެރޭގަ އިނދެދާނެ ތަންކޮޅެއް އެއްކަލަ މެތްސްއަށް ދަށް ކުއްޖަކު އިނދެދާނެ. އެހެންވެއްޖެ އޭނަ މެތްސްއިން އެބަޖެހޭ އިތުރު އެހީއެއް ހޯދަން. އެގޮތަށް އެހާވަރަށް ޑީޓެއިލްކޮށް އެ ގޯލެއް މި ޑްރޯ މި ކުރަނީ، އެ ޕްލޭނެއް މި ހަދަނީ. ހަދާފަ ދެން މި އަންނަނީ ރިޕީޓެޑް އެކްޝަން. މިހާރު ފަސްވަނަ ސްޓެޕަކަށް މި އަންނަނީ ރިޕީޓެޑް އެކްޝަން. ރިޕީޓެޑް އެކްޝަނަކީ ކިތަންމެ ވަރަކަށް ޕްލޭނެއް ހެދިޔަސް ގޯލެއް ލިޔުނަސް، unless you do the work. މިހާރު ޖިމް ރޯން ބުނެފަ އިންނަނީ، someone else can't do the push-ups for you. އެހެންވީ އެ ޕުޝްއަޕް ހެދޭނީ އަމިއްލަ. އެހެން އެއްކަލަ ރިޕީޓެޑް އެކްޝަން އެވްރީ ޑޭ ކިހާ ވަރެއްގެ ޓައިމެއްތޯ ގޯލަކަށް އެސައިން ކުރެވޭނެ؟ ދުވާލަކު 15 މިނެޓް އެސައިން ކުރެވޭނެތޯ؟ ބައިގަޑި އެސައިން ކުރެވޭނެތޯ؟ އެހެންވެއްޖެއްޔާ އެއްކަލަ އެސައިން ކުރަން ޑިސައިޑް ކުރާ އެ ޓައިމެއް، އެލޮކޭޓް ކުރާ ޓައިމެއް ކޮންމެ ދުވަހަކުވެސް އެކަމަކަށް އެސައިން ކުރުން. ދެން ހަވަނަ ސްޓެޕެއްގެ ގޮތުގަ މި އިންނަނީ އޮޕްޓިމައިޒޭޝަން. އޮޕްޓިމައިޒޭޝަންއަކީ އެއްކަލަ ވަރަށް ބައިވަރު ރިސޯސަސްތަކެއް އަޅުގަނޑުމެން ވަށައިގެން އެބަހުރި. މިސާލަކަށް މިހާރަށް ބަލާއިރު ގޫގުލްއަށް ބެލިޔަސް، ދެން އިލްމުވެރި ބޭފުޅުން ކަމުގަ ވިޔަސް، މިސާލަކަށް އަޅުގަނޑުގެ އަމިއްލަ ޕްލެޓްފޯމަށް ބަލާއިރު މި ޝޯއަކީ އަޅުގަނޑަށް މި އޮޕްޓިމައިޒޭޝަން ޕްރޮސެސްއެއް. އެ އަޅުގަނޑުގެ ވާހަކަ އަޅުގަނޑު އައިސް މި ދައްކާލަނީ މި ޝޯގަ. އެހެންމަ އެއްކަލަ މި ޕްލެޓްފޯމްގެ ބޭނުން ކޮށްގެން އަޅުގަނޑު އެހެން މީހަކުގެ ރިސޯސް މި ބޭނުން ކޮށްލަނީ. އެގޮތަށް އެހެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ދެން އޭގެ ތެރެއިން އަންނާނެ ވަރަށް ބޮޑަށް ޓައިމް މެނޭޖްމަންޓް. ޓައިމްއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު އެއް ބްލެސިން. އެކަމު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އޭގެ އެންމެ ރަނގަޅު ބޭނުން ނުހިފިފަ ހަނދާން ވެސް ނުހުރޭ. ހަނދާން ވެސް ނުހުރޭ. އަތުން ދޫވަމުން ދާއިރު ނުވެސް އެނގޭ. އަތުން ދޫވަމުން ދާއިރު. އެމަ އަޅުގަނޑުމެން އެ ބްލެސިން އެއްކަލަ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ވަގުތުގަ ބަރަކާތް ލެއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދެން. ދެން މި އިންނަނީ ހަތްވަނަ ސްޓެޕެއްގެ ގޮތުގަ މި އިންނަނީ ޕީ. ޕީއަކީ ޕްރޭޔާ. ދެން އޭތިކަ ސެންޓާ އެއްޗެއްގެ ގޮތުގަ ކޮންމެ ސްޓޭޖެއްގަ ހުއްޓަސް އެއްކަލަ ޕްރޭޔާސް އެބަ އަންނަން ޖެހޭ. އެ އަޅުކަން ކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އެ މަދަދަށް ނޭދޭހާ ހިނދަކު އިރެއްގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބިދާނެ. ކާމިޔާބު، އަނެއް، މަޝްހޫރު މީހަކަށް ވެސް ވެވިދާނެ. އެކަމް ޗެލެންޖެސްތަކާ ދިމާވީމަ އަސްލު ކޮންމެ މީހަކަށް ވެސް އެމީހަކާ އެމީހެއްގެ ހެއްދެވި ފަރާތާ އޮންނަ ކަނެކްޝަން ރަނގަޅަށް ބިލްޑް ވެގެން މި ދަނީ. އެހެން ގޮތަކަށް ބުނާނަމަ އެއީ އިނގިރޭސި ބަހުން ވިއްޔާ އެ ޓައިމް ފޯ ރިފްލެކްޝަން. އާދެ، އެ ޓައިމް ފޯ ރިފްލެކްޝަން، އެ ރިފްލެކްޓް ކުރެވިގެން. ދުޢާ ކުރެގެން، ދުޢާކޮށް، މާތް ﷲގެ ރަސްކަންފުޅަށް އެ ވާހަކަ ދަންނަވާ ވަގުތަކީ ތިމާ މީހާ މަޑުޖެހިލާފަ އެކަންތަކާ މެދުގަ ވިސްނާލަން ވެސް ޖެހޭ ވަގުތު. ވިސްނާލަން ވެސް ޖެހޭ ވަގުތު. މިސާލަކަށް އަނެއް ބޭރުގެ ވެސްޓަން ފިލޯސޮފީއަށް ބަލާއިރު ވަރަށް ބޮޑަށް އެ ބޭފުޅުން ދައްކާނެ ލޯ އޮފް އެޓްރެކްޝަންގެ ވާހަކަ، ޔުނިވާސްގެ އެބަންޑެންސް ބްލެސިންގް ވާހަކަ. އެކަމަ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ކޮންމެ ކަމަކަށް ވެސް އޭގެ ރޫޙާނީ ބައި އޮންނާނެ ކޮންމެ ދިމާލެއްގަ ވެސް. ކޮންމެ ދިމާލެއްގަ ވެސް. އާދެ، އާދެ. އެހެން އެ ހަތް ސްޓެޕް މި އިންނަނީ. ހަތް އަކުރަން ޑިއުޑްރޮޕްގެ ހަތް އަކުރު. ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތްޕުޅު އިނގޭތޯ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ގެންދާއިރުގަ ފަހަރެއްގަވެސް ބޭފުޅުން ހީފުޅު ކުރައްވާކަށް ނުޖެހޭނެ ދެއްތޯ؟ ތިބޭފުޅުންގެ މަސައްކަތްޕުޅަކީ ހަމައެކަނި މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްޗެއް ވިއްކަން ނުވަތަ ވިޔަފާރި ކުރާ ބަޔަކަށް ނޫނިއްޔާ ތިމާ މީހާ ކުރިއެރުމަށްޓަކާ ތިމާ މީހާ ކިޔަވާ އެއްޗެއް ކިޔެވުމަށް ބޭނުންވާ މޯޓިވޭޝަނެއް ނުވަނިއްޔާ ބޭނުންވާ ހިތްވަރު ލިބިގަތުން އެކަންޏެއް ނޫނޭ. މިހާރު މިސާލަކަށް، އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިފާ އޮތީ ކޮންމެވެސް ޖަމާޢަތެއް ނުވަތަ ޖަމްޢިއްޔާއެއް ނުވަތަ އޮފީހެއް ނުވަތަ ސަރުކާރުގެ މުއައްސަސާއެއް. އެތަނަކީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޚިދްމަތެއް ދޭ ތަނެއްގެ ގޮތުގަ މި އުފެދިފަ އޮންނަނީ. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް އެތަނުން އެދޭ ޚިދްމަތާ، އެތަނުން އުއްމީދު ކުރާ ޚިދްމަތާ، މި އެއްޗެތި ހަމަ އެއްގޮތަކަށް ވެސް ނުލިބޭ. މިކަހަލަ ހާލަތެއް ދިމާވެގެން، މިސާލަކަށް ތިބޭފުޅުން އަރިހުގަ އެދުނީ، ތިމަންނަ މިހިރަ ފެންނަނީ ތިފަރާތުގެ ޚިދްމަތް ލިބިގަތުމަށްޓަކާ ކުރަންވީ ހޭދައެއްވެސް ކުރާށޭ. އަދި ވަގުތުވެސް އެކަމަށްޓަކާ ތިމަންނަ ދޭށޭ މިހިރީ. މިވެނި އޮފީހަކުން އެކުރާ ކަންތައްތައް ތިމަންނަ އެފަރާތުން އެދިގެން، އެފަރާތަށް ދޭ ޚިދްމަތެއްގެ ގޮތުގަ ތިބޭފުޅުންގެ ޚިދްމަތް އެފަރާތަށް ލިބިދޭން ހުށަހަޅާފިނަމަ ވަޑައިން ދެއްވަފާނަންތޯއޭ؟ އަދި ވަޑައިންފަ ތިބޭފުޅުން މަސައްކަތް ފައްޓަވާނީ ކިހިނެއްތޯއޭ؟ ގިނަ ފަހަރަށް އެތަންތާގަ މަސައްކަތްކުރަން ތިބޭ މީހުން ތިބޭނީ ވަޒީފާއެއް އަދާކުރުމުގެ ގޮތުގަ. ތަން ކުރިއަރުވާކަށް އެކަހަލަ ވިސްނުމެއްގަ ނޫން އެކަކުވެސް ތިބޭނީކީ. ދެން އެކަހަލަ ތަނެއްގެ އެންމެ އިސް މަގާމެއްގަ ހުންނަ މީހާ ހުންނާނީ އޭނަގެ މަގާމް ސާބިތު ކުރުމަށްޓަކާ އަރާ ހުންނަ މީހެއް އެއީ. ނޫނިއްޔާ އޭނަ އެ މަގާމް ދިން މީހާ ރުއްސަން ކުރާ ކަމެއްގެ ގޮތުގަ. ގިނަ ފަހަރު މި އޮންނަނީ އެކަން ހަނދާން ނެތިފަ. ހަނދާން ނެތިގެން މި ވާގޮތަކީ މުހިއްމު ޚިދުމަތެއް އެތަނުން ދޭން ޖެހޭއިރުގަ އެ ޚިދުމަތް ލިބިގަންނަން އަންނަ ބަޔަކަށް ހަމަ އެއްވެސް އަސަރެއް ނުކުރޭ، އެއްވެސް ފައިދާއެއް ނުކުރޭ. އެމީހުން ވަރަށް ހިތްހަމަ ނުޖެހިފަ ތިބެނީ. މިކަހަލަ ހާލަތެއްގަ ތިބޭފުޅުންނަށް އަދި މީހަކު ހަވާލު ކުރިޔަސް ނުކުރިޔަސް ވެސް، އެކަންތައް އިސްލާހު ކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ތަސައްވަރު ގެންގުޅުއްވާނީ ކޮންކަހަލަ ހަރަކާތްތަކެއްގެ ތެރޭގަތޯ؟ މިހާރު އަޅުގަނޑުމެން އެބަ އަނެއް ޑިފައިނިން މައި ނޯތް ސްޓާ ކިޔާ އެކަ ޕްރޮގްރާމެއް އަޅުގަނޑު ޑިވެލޮޕް ކޮށްފަ އިންނާނެ. ދެން އަޅުގަނޑު އެ ލައިފް ބުކް އަނެއް މި މެސީ ބުޗާ މީހުންގެ މޮޑެލްއަކަށް ބަލައިގެން އަޅުގަނޑު އޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު މިހާރު އޯގަނައިޒޭޝަން ކަލްޗާގެ ތެރެއަށް މުވައްޒަފުން ވެއްދުމުގެ ކުރިން މުވައްޒަފުންނަށް އެބަ އިނގެންޖެހޭ ތިމަންނަގެ ދިރިއުޅުމުގެ ވިޝަންއަކީ ކޮބައިތޯ، ޕާޕަސްއަކީ ކޮބައިތޯ. އެ ޕާޕަސް އިނގިގެން ނޫނީ އެކަމް އެއްކަލަ އައިސް އޯގަނައިޒޭޝަންގެ ވިޝަންއަކީ މިއޭ ބުނެފަ އޯގަނައިޒޭޝަންގެ ތެރެއަށް މިސާލަކަށް މުވައްޒަފަކު ގެންނައިރު އައިސް ފުރަތަމަ ދުވަހު އިންޑަކްޝަނެއް ދޭއިރު އެބަ ބުނެ މި ކޮމްޕެނީގެ ވިޝަންއަކީ މިއޭ، މިކަމަށްޓަކައޭ މި މަސައްކަތް ކުރަމުން އަންނަނީ. އެކަމް ވިޝަންއޭ ބުނީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކަށް އަދި ވިޝަންއަކީ ކޯޗެއް ކަމެއް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ އެއްކަލަ އެ މީހުން ރަނގަޅު ކުރުމަށްޓަކާ، އެ ކަލްޗާއެއް ބިލްޑް ކުރުމަށްޓަކާ އެބަ ޖެހޭ މުވައްޒަފަށް ކޮބައިތޯ، އެ ބޭފުޅުންގެ އަމިއްލަ ދިރިއުޅުމުގެ އެ ބަޔަކީ ކޮބައިތޯ އައިޑެންޓިފައި ކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހިންގަނީ އެ ޑިފައިނިން ނޯތް ސްޓާ ކިޔާ ޕްރޮގްރާމެއް މި. އެ ޕްރޮގްރާމް ތެރެއިން އެ ފުރަތަމަ ލައިފްގެ ޕާޕަސްއަކީ ކޮބައިތޯ، ގޯލްސްތަކަކީ ކޮބައިތޯ، އަނެއް މިގޮތަށް އައިޑެންޓިފައި ކުރެވިގެން މި އަންނަނީ. އައިސް އެ ގެންދިޔުމަށްފަހު ދެން މި ކިޔާދެނީ އޯކޭ، މިއޭ މި އޯގަނައިޒޭޝަންގެ. އެހެން ވެއްޖެ ދެން މި ބަލަނީ އެ މުވައްޒަފަށް މީތި ކޯޕް ކުރެވޭނެތޯ. މިތާނގަ އެބަޖެހޭ ދުވާލަކު 10، 12 ގަޑިއިރު ހޭދަކުރަން. މިތާނގަ ކަސްޓަމަރަކީ އަނެއް އާއްމު ރައްޔިތު މީހާ. އާއްމު ރައްޔިތު މީހާ އެ ދޭންޖެހޭ ހިދުމަތް އެ ދެވޭނެތޯ. މިހާރު އިންޑަކްޝަން ލެވެލްގަ މިގޮތަށް މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގޭ ކަމުގަ ވެއްޖިޔާމު، އަޅުގަނޑުމެންގެ މިސާލަކަށް މި ސަރުކާރުގެ އޮފީސްތައް ކަމަށް ބަލަމާ، އެއްކަ މުވައްޒަފު މީހާއަށް އަނެއް އިނގޭނެ ތިމަންނަ އާއްމު ރައްޔިތު މީހާއަށް ހިދުމަތް ދޭންކަން މިތާ މި ހުންނަނީ. އެހެންވީމަ ކޮންމެ ދުވަހަކު އޮފީހަށް އައިސް ވަދެފަ ސަޔަށް ގޮއްސަ، މެންދުރު 12 ޖަހާއިރު އަނެއް ލަންޗަށް ގޮއްސަ، ދަރިފުޅު ސްކޫލަށް ލާން އައިސް ކައުންޓަރު މި އިންނަނީ ހުސްކޮށް. އާދެ، ތި ވިދާޅުވި ވާހަކަފުޅަކީ އަޅުގަނޑުވެސް މި އުއްމީދުކޮށްގެން ހުރި ދާއިރާގެ ވާހަކަ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން ހަމަ ކިޔަވައިގެން ރަނގަޅު ޤާބިލު މީހުންނަށް ވާން ބޭނުންވެގެން ވަރަށް މައްޗަށް ވެސް ކިޔަވާ އެބަ. ކިޔަވައިގެން އެމީހުން ވަޒީފާއެއް އަދާކުރަން މި ދަނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ ދާއިރާއަކަށް. އެމީހާ އެތަނަށް ވަދެގެން އޭނަ ކިޔެވި އެއްޗަކާ، އޭނައަކީ މި ކިޔަވައިގެން ހުރި މީހެއްގެ ކިބައިން އޭނަގެ މަސައްކަތުގެ ޤާބިލުކަން ދައްކަން ގަސްތުކުރާ މީހެއްތޯޔާ، މި އެއްޗިއްސަކީ ވެސް އަޅުގަނޑުމެން ސުވާލު އުފެދޭ ކަންތައްތަކެއް. ގިނަ ފަހަރަށް އެހެން ވާ އިރުގަ މުޅި ޖުމްލަކޮށް މުޖުތަމަޢު މިކަހަލަ ކަންތައްތައް ފޫނުބެދިގެން އަތުން ދޫވެގެން ދާތަން ގިނައިން ފެންނަން ފައްޓައިފިއްޔާ ވަރަށް ގިނަ ބަޔަކަށް ވާހަކަ ދައްކާނެ. އެ ޝައްކެއް ވެސް ހުރި ކަމެއް ނޫން އިނގޭތޯ. ތިބޭފުޅުންނަކީ މި ދާއިރާއިން ޚާއްޞަ ތަމްރީން ލިބިވަޑައިގެން ތިއްބެވި ބޭފުޅުން ކަމަށް ވެފަ، މި ބާވަތުގެ ޚިދުމަތެއް ދެއްވާ ބޭފުޅުން ކަމަށް ވެއްޖިއްޔާ، ތިބޭފުޅުންގެ ޚިދުމަތް މި މުޅި މުޖުތަމަޢަށް ހޭލުންތެރިކަން އުފެއްދުމަށްޓަކާ، ނޫނިއްޔާ ކޮންމެ ފަރުދަކީ ވެސް އެމީހާގެ މަޤްޞަދު ނުވަތަ މޯޓިވޭޝަން، އެމީހާ އެކަމަކަށް ކުރިމަތިލަނީ ކޮންކަހަލަ މަޤްޞަދެއްގަކަން އޭނަޔަށް އެނގިގެން ކުރިމަތިލުމުގެ އާދަ އެމީހުން ކިބައިގަ އަށަގެންނެވުމާ، އަދި އޭގެ އިތުރުން ބަޔަކު މީހުން އުއްމީދު ކުރާ ކަންތައްތަކެއް ހުރި ކަމާ، އެކަހަލަ އުއްމީދުތަކަކަށް ތިމަންނަމެންގެ ފަރާތުން ޚިދުމަތެއް ފޯރުކޮށްދޭން ޖެހޭ ކަމާ، މިކަންތައްތައް ދެނެގެން އެކަހަލަ ކަންތައްތަކަށް މީހުން ކުރިމަތި ކުރުވުމަށްޓަކާ ފައްޓަވަން ގަސްތު ކުރައްވައިފި ނަމަ، ކޮންކަހަލަ ކަމަކުން، ކޮންކަހަލަ ދިމާލަކުންތޯ ފައްޓަވާނީ؟ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ފަށާނީ ވަރަށް ތުއްތު ކުދިންގެ ހިސާބުންނޭ އަޅުގަނޑު ދަންނަ. މިހާރު އަޅުގަނޑުމެންގެ މިހާރުގެ ޒުވާނުންނަށް ބަލާލަމާ، ހުދު އަޅުގަނޑުވެސް ހިމަނައިގެން އަނެއް 18 އަހަރު ވެގެން ވަޒީފާއަކަށް ކުރިމަތިލިއިރު އަޅުގަނޑަކަށް ނޭނގެ ވަޒީފާއެއްގަ ކުރަން ޖެހެނީ ކޮންކަމެއް. ވަޒީފާއަކަށް ދާން ޖެހެނީ ކީއްވެގެން؟ ސްކޫލް ނިންމާލާފަ އޭ ލެވެލް ކިޔަވަން އަޅުގަނޑު މާލެ އައީ. އެކަމް ދެން އޭ ލެވެލް ކިޔެވުމުގެ ފުރުސަތު ނުލިބުނީ، ނުލިބުނީމަ ބެންކް އޮފް މޯލްޑިވްސްގެ ވަޒީފާއެއް ވަނީ. ވަޒީފާއެއް ވަދެގެން ދެން އެ އުޅުނީ. އުޅެފަ އެތަން ކަމުނުދިޔައިމަ ދެން ތަންކޮޅެއް ގިނައިރު މަސައްކަތް ކުރަން ޖެހުނީމަ އަޅުގަނޑު ފުރަތަމަ ކައިވެންޏަށްފަހު ދެން ގޭގަ އުޅޭނެ ވަގުތެއް ނުލިބޭ. ބެންކް އޮފް މޯލްޑިވްސްގަ އުޅެން މި ޖެހެނީ. އެހެންވީމަ ދެން އަޅުގަނޑު މިނިސްޓްރީ އޮފް ފިނޭންސްގަ މަސައްކަތް ކުރަން ފެށީ. ދެން އެހާ ހިސާބުން އަޅުގަނޑު ފުރަތަމަ ދަރިފުޅު ލިބުނު ހިސާބުން ގޭގަ ހުންނަން ޖެހުނީ. ދެން އަމިއްލަ މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް އެއްކަލަ ރަސްމީކޮށް ވަޒީފާއަކަށް ނުދެވި ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ތުއްތު އިރުއްސުރެ ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ލައިފް ސްކިލްސް އަދި ކޯޗިން މިކަހަލަ ކަންތައްތައް ވަރަށް ތުއްތު ކުދިންނިން ފަށައިގެން ކުރަން. ދެން ހަމަ ހާއްސަކޮށް ކެރިއާ ގައިޑެންސަކީ ވަރަށް މުހިއްމު އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަން. މިހާރު އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ ވަރަށް ބޮޑަށް އެކަ ލެކްވެފަ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް އޯ ލެވެލްއާ ހިސާބަށް ދާއިރު ކުއްޖާއަކަށް އަދި ނޭނގެ ތިމަންނަ އޭ ލެވެލް ކިޔަވާނެތޯ ނޫންތޯ. މިހާރު ބެލެނިވެރިންނަކަށް އެކަން ނުކުރެވޭނެ. ހުދު އަޅުގަނޑުގެ ވެސް އެބަ ތިބި ދެ ކުދިން. އަޅުގަނޑުގެ ދެ ކުދިންނަށް އެއްކަލަ ވަކި ގޮތަކަށް ބައްޓަންކޮށްގެން މިހާރު ގޭގަ ކިޔަވަން ވެސް މި ބުނަން ޖެހެނީ އަޅުގަނޑު. އަނެއް އެމީހުން އަނެއް ގޯސްކޮށް ކަމެއް ކޮށްފިޔާ އެކަން ރަނގަޅު ކުރަން ވެސް ބުނަން މި ޖެހެނީ އަޅުގަނޑަށް. އެހެންވެއްޖެ އަޅުގަނޑަކީ އަބަދު އެމީހުންނާ ވާހަކަ ދައްކާ މީހާ. އަޅުގަނޑަކަށް އެމީހުންނަށް އެއްކަލަ ކެރިއާ ގައިޑެންސް ޕާތެއް ގެންދަން ވަރަށް އުނދަގޫވާނެ. އެކަމް އެކަމަށް ހާއްސަވެފަ ތަމްރީނުވެފަ ތިބޭ ބަޔަކު ތިބެގެން އެކަން ކުރާ ނަމަ، އެއްކަލަ ކުއްޖާ އެ ބޭނުންވާ މަގު ފޮނުވާލަން ވަރަށް ފަސޭހަވާނެ. ތި ވިދާޅުވި ވާހަކަޔަކީ އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން ބަލައިގަންނަން ފެންނަން އޮތް ވާހަކައެއް އިނގޭތޯ. އެއީ ސްކޫލްތަކަކީ ކުދިން ތަރުބިއްޔަތު ކުރާއިރުގަ ހަމައެކަނި ފޮތުގެ އިލްމެއް ނޫން އެމީހުންނަށް ކިޔަވައިދޭން ޖެހެނީކީ. އެ ސްކޫލުގެ މާހައުލަކީ އެ ސްކޫލަށް ކިޔަވަން އަންނަ ކުދީންނަށް، އެ ކުދީންނަށް އެމީހުންގެ މުސްތަޤްބަލަށް ތައްޔާރު ކުރުމަށްޓަކާ ދޭންޖެހޭ ހުނަރުތަކާ، އެ ކުދީން ލައްވާ ކުރުވޭ ކަންތައްތަކެއްގެ ސަބަބުން، އެ ކުދީންނަކީ ވަކި ވައްތަރެއްގެ ކަންތަކެއް ކުރަން ޚިޔާލު ކުރާ ކުދިން ކަމަށް ވެއްޖިއްޔާ، އެ މިސްރާބަށް އެ ކުދިން ދާން މަގު ކޮށާދޭނެ. އެކަންތައް ނުކުރެވޭ ކަމަށް ވެއްޖިއްޔާ، ތި ވިދާޅުވާ ކަހަލަ ބޮޑު ބުރައެއް އައިސް ވެއްޓެނީ، ގޭގަ ބުރަ މަސައްކަތް ކޮށްގެން ދިރިއުޅުމުގެ ކަންތައްތައް ހޯދަން މަސައްކަތް ކުރާ މައިންބަފައިންގެ މައްޗަށް. މައިންބަފައިން އެމީހުން އެ މަސައްކަތް ކުރުމުގެ ތެރޭގަ އުޅެން ޖެހޭ އިރުގަ ސްކޫލަށް މި ފޮނުވަނީ، ސްކޫލުން ބޭނުންވާ ބައި ދަރިންނަށް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. މި ވާހަކަ ތިބޭފުޅުންނަކީ ތި ވިދާޅުވި ފަދައިން މަސައްކަތްޕުޅު ކުރައްވާ ބޭފުޅުން ކަމަށް ވެއްޖިއްޔާ، ސްކޫލްތަކަށް އަންގަވާ ދެއްވަން ކުރައްވާނީ ކޮންކަހަލަ ކަމެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން އަނެއް ޖަމްޢިއްޔާއެއްވެސް އެބަ ގެންގުޅެން. މިސާލަކަށް 2019 ވަނަ އަހަރު އަޅުގަނޑުގެ ދިމާވި ކަންތައްތަކެއް ކިޔާލަދީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން މާލޭގެ ސްކޫލްތަކުގަ އަނެއް މި ކެރިއާ ގައިޑެންސް ޕްރޮގްރާމްތަކެއް، ލައިފް ސްކިލްސް ޕްރޮގްރާމްސްތަކެއް ކުރިޔަށް ގެންދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. ތިން ހަތަރު ސްކޫލެއްގެ ޕްރިންސިޕަލްއާ ވެސް އަޅުގަނޑު ބައްދަލު ކުރި. މިހާރު އެ ކުދިންނަކީ އެޓްލީސްޓް މި އެއްކަލަ ފޯކަސް ވަކި ގޮތަކަށް އެ ކުދިންގެ ދިރިއުޅުމުގެ މިސްރާބަކީ ކޮބައިކަން އައިޑެންޓިފައި ކުރެވޭވަރުގެ ކުދިބައިކަން ހަދާދިނުމަށްޓަކައި ވެސް އަޅުގަނޑަށް ފުރުސަތެއް ދެވޭ. އަޅުގަނޑަށް ލިބުނު ޖަވާބަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ހުއްދައެއް ނޯވޭ، އެޑިއުކޭޝަންގެ ހުއްދަ. ދެން އެއްކަލަ ބޮޑު ޕްރޮސެސްއެއްގެ ތެރެއިން މިހާރު އަޅުގަނޑަކީ ހިލޭ ސާބަހަށް ގޮސް މިކަން ކޮށްދޭން އަޅުގަނޑު މި ހުށަހަޅަނީ. ގްރޭޑް 8ގަ 9ގަ ތިބި ކުދިންނަށް އަޅުގަނޑަށް ފުރުސަތެއް ދޭށޭ، އަޅުގަނޑުމެން މިތިބީ މިކަން ކޮށްދޭންށޭ. މިހާރު ހަމަ މިސާލަކަށް ގޮސް އެސެމްބްލީގެ ގަޑިއެއް ދިނަސް އެންމެ ރަނގަޅު، ނުވަތަ ސެޓަޑޭގެ ގަޑިއެއް ވެސް އަޅުގަނޑުމެންނަށް ދޭށޭ. އަޅުގަނޑުމެން މިގޮތަށް ސެޝަނެއް ނަގާދީފާނަމޭ ހިލޭ މިކަން ކޮށްދޭނީ. އެކަމަކު ވެސް އެޑިއުކޭޝަން އެވަގުތު ދެން އެޑިއުކޭޝަންގެ ތެރެއިން އަންނަން ޖެހޭ، ހާއްސަ ހުއްދައެއް ލިބިގެން އަންނަން ޖެހޭ. އެ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމް މިހާރު ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ ކެރިއާ ގައިޑެންސް ވެސް އެއްކަލަ އިމްޕްލިމެންޓް ވެގެން ސްކޫލްތަކުގެ ސިސްޓަމް ތެރޭގަ ވެސް ހިމެނޭ. އެކަމަކު އަދި އަޅުގަނޑުމެން ބޭނުންވާ ހިސާބަކަށް އަދި ކުރިއަށް 5 އަހަރު 10 އަހަރަށް ރަނގަޅުވާ ވަރަކަށް އަދި ނުދޭ. ތި ވިދާޅުވި ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ކަންފަތުގަ ހަމަ ރަނގަބީލެއްހެން ޖެހިޖެހި ހަނދާނެއް އަންނަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް ހަމަ ތިޔަގޮތަށް އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ އެއީ ސްކޫލް ހިންގުމުގެ ދާއިރާގަ ސްކޫލް ހިންގި އިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް ނޫން މިހާރު ފެންނަމުން ދަނީކީ. އެހެންވީމަ އަޅުގަނޑުގެ ހިތަށް ވަނީ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މި އަންނަ ބަދަލު އެ އަންނަ ސަބަބުތައް އަޅުގަނޑުމެންނަށް އެނގޭ އިރުގަ އެއްވެސް ފަރާތަކަށް އޭގެ ދެރައެއް ނުފޯރާ ގޮތަށް ބެލެނިވެރިންނާ، ސްކޫލްގެ ދަރިވަރުންނާ، ސްކޫލުގެ ކިޔަވައިދޭ ޓީޗަރުންނާ އެންމެންގެ ތެރޭގަ އަޅުގަނޑުމެން މަޝްވަރާ ބައްދަލުކުރުންތަކެއް ބާއްވާލާ. ހަމަ އަޅުގަނޑަށް ވެސް ލިބުނީ ތިކަހަލަ ޖަވާބެއް އިނގޭތޯ. ހިތާމަޔާއެކު މި ދަންނަވަނީ އިނގޭތޯ. އަދި އެ ޖަވާބު އަޅުގަނޑަށް ލިބުނީ ތިޔަށްވުރެ ވެސް މީހަކަށް އަޅުގަނޑު ނަމަ ނުދޭ ކަހަލަ ޖަވާބެއް. ތިމަންނަމެން ބޭނުންވިއްޔާ ކަލެއަށް ގުޅާނަމޭ. ދެން އަޅުގަނޑު ހިތަށް ވަނީ އިނގޭތޯ، އަޅުގަނޑު މިއުޅެނީކީ އެބޭފުޅުންނަށް އެއްޗެއް އެނގިވަޑައި ނުގަންނަވާ ވާހަކަ ދަންނަވާކަށެއް. އަޅުގަނޑު މިއުޅެނީ އެބޭފުޅުންގެ އަތްޕުޅުގަ ހިފާކަށެއް ވެސް ނޫން. އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑުގެ ޚިޔާލުތަކެއް ވަކި ބަޔަކާ ހިއްސާކޮށްލުމުގެ ފުރުސަތު ދެއްވާށޭ މި ދަންނަވަނީ. އެއްވެސް އެއްޗެއް ހަލާކުކުރާކަށެއް ނޫން. އެންމެ ކުޑަމިނުން އަޅުގަނޑާ ބައްދަލުކޮށްލައްވާފަ، ކަލޭ އައިސް ދައްކަން ބޭނުންވަނީ ކޮން ވާހަކައެއްތޯ، ކަލޭ ދައްކާނީ ކޮންކަހަލަ ވާހަކަތަކެއް، ކޮންކަހަލަ ވަގުތެއްގަ ކީއްވެގެންތޯ، މިވަރު އައްސަވާނުލެއްވި. އެންމެ ކުޑަމިނުން އެވަރު އައްސަވާނުލައްވާ ތާގަ އަޅުގަނޑަށް ދެއްވި ޖަވާބަކީ، ތިމަންނަމެން ބޭނުންވެއްޖެ ކަލޭ ގުޅާނަމޭ. ތިބޭފުޅާ ލިބިވަޑައި ޖަވާބުގަ އެންމެ ކުޑަމިނުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ހުއްދައެއް ނޫނޭ ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑު ހެދި ގޮތަކީ އަޅުގަނޑު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ދެންނެވި ވާހަކަ. އަޅުގަނޑު ދެންނެވި ކަހަލަ ބޭފުޅެއްގެ އަރިހުގަ ދަންނަވާނީ ވިދާޅުވި ތިމަންނަމެން މަނާކޮށްފައެއް ނޯންނާނެ. އަދި އަޅުގަނޑު ގަބޫލެއްވެސް ނުކުރަން މަނާކޮށްފަ އޮންނާނެ ކަމަކަށްވެސް. އަދި އެއީ ސްކޫލެއްގެ ހިންގަން ތިބި އެންމެ އިސް ވެރިން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެމީހުންނަކީ ދަރިންނަށް ހެޔޮއެދޭ ބައެއްނަމަ، ލިބެން ހުރި ކޮންމެ ތާކުން ނަމަވެސް މީރު ކާނާ އަބަދު ކާ އެއްޗެއް ބޭރުން ޗޮކްލެޓް ވެސް އެއީ ކޮންމެ ދުވަހު ކާ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ކުދިންނަށް ޗޮކްލެޓް ކޮންމެ ދުވަހު ކާންދޭން ފައްޓައިފިއްޔާ ޚާއްޞަ އެއްޗަކަށް ނުވާނެ. ނުވާނެ. އެހެންވީމަ، ސްކޫލުގަ އާދަވެ ދެވޭ ފިލާވަޅުތަކުގެ އިތުރަށް ތިމަންނަމެންނާ ބައްދަލުވެގެން މީހަކު ވާހަކަ ދައްކާފަ، އެ ދެއްކި ވާހަކަޔަކީ ތިމަންނަމެންނަށް ކަމުދާ އެއްޗެއް ކަމަށް ވެއްޖިއްޔާ، އޭގެ ކުޑަކުޑަ އެތިކޮޅެއް ވެސް އެކުދިންނަށް ފޯރުކޮށްލަދިނުން އެއީ ނެތްކަމެއް ނޫނެއް ނޫންތޯ؟ މީ އެހެންނަމަވެސް އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާއެއް މި ދެންނެވީ. އަޅުގަނޑު ސްކޫލެއް ހިންގާއިރުގަ، އަޅުގަނޑުގެ ހިންގާ ސްކޫލެއްގެ ތެރެއަށް އަޅުގަނޑު ގެންނެވެން އޮތް ހުރިހާ އެއްޗިއްސެއް އެތެރެ ކުރާނަން. ހުރިހާ ފައިދާއެއް ހުރިހާ ދިމާލަކުން އަޅުގަނޑުމެން ހޯދާނަން. އަދި އެ ކުދިންނަށް ދުނިޔަވީ ހުރިހާ ތަޖުރިބާއެއް ކުރުމުގެ ފުރުސަތު ވެސް ރޭވޭތޯ ބަލާނަން. އެގޮތަށް ވިސްނާގެން ހުރި މީހެއް ތި ވިދާޅުވީ އަޅުގަނޑު ވެސް ހަމަ ހައިރާންވާ ކަހަލަ ޖަވާބެއް އިނގޭތޯ. އަޅުގަނޑު އަދި 2011 ވަނަ އަހަރުގެ ހަމަ ތަޖުރިބާއެއް އަޅުގަނޑު އޭރު ލައިފް ސްކިލްސް ޓްރޭނާ ފުރަތަމަ ޕްރޮގްރާމް ނިންމާފަ އަޅުގަނޑަށް ދިމާވި ގޮތަކީ، އަޅުގަނޑުމެންނަށް ޓްރޭނިން ދެއްވަން ވަޑައިގެންނެވި ބޭފުޅާއަކަށް އައްޑޫއަށް ގޮސް އައްޑޫގަ ޓްރޭނިން ދެއްވި. ދެއްވާ މާލެ ވަޑައިގެން އަޅުގަނޑުމެންނަކަށް ސެޓްފިކެޓެއް ނުލިބުނު. ދެން އަޅުގަނޑު މި ދެ ސްކޫލަކަށް ކުރިމަތިލީ އަޅުގަނޑު އަނެއް ބޭނުމޭ ލައިފް ސްކިލްސް ޓްރޭނިން ސެޝަންސްތަކެއް ކޮންމެސް ގޮތަކަށް އަނެއް ހިންގަން. ދެން އަޅުގަނޑުގެ ސެޓްފިކެޓު ހޯދަން މި ޖެހުނީ އެހާ ހިސާބުން. ސެޓްފިކެޓެއް ނުއެއް ލިބުނު. ދެން އަޅުގަނޑަށް ލިބުނު ޖަވާބަކީ ދެ ސްކޫލުން ވެސް އަނެއް ޝަހިނާ އަތަކު ނެތޭ ސެޓްފިކެޓެއް. މި ސްކޫލްގެ އެބަ ތިއްބޭ އަނެއް އެޑިއުކޭޝަނުން ތަމްރީނު ކޮށްދެއްވާފަ ތިއްބޭ އަނެއް ލައިފް ސްކިލްސް ޓްރޭނަރު. ދެން އެ ޓްރޭނަރުންގެ ހިދުމަތް ލިބޭނެ ސްކޫލް ކުދިންނަށް. ނުލިބުނު އަޅުގަނޑަކަށް ފުރުސަތެއް. މި އަޅުގަނޑުގެ ހިތުގަ މި އުފެދޭ ސުވާލަކީ އިނގޭތޯ؟ ކިތަންމެ ހެޔޮ ނިޔަތެއްގަ ވެސް މީހަކު ކިތަންމެ ރަނގަޅު ކަމެއް ކުރަން އުޅުނަސް ވެސް، އެ މުޖްތަމަޢުން އެކަންތައް ބަލައިގަތުމަށްޓަކާ ހުރަސްތަކެއް އުޅޭ ކަމަށް ވެއްޖިއްޔާ، ދެން ގިރާކުރުން އެއީ ވަރަށް ބޮޑެތި ދަތިތަކެއް. އެހެން ނޫންތޯ؟ މިހާރު ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްޕުޅަކީ އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ކުރިއަށް ޖެހިލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިޔާލުވެސް ނުކުރާ ކަހަލަ ކަންތައްތަކެއް. ނުކުރާ ކަހަލަ. މީ އޮތްކަމެއްކަން ވެސް، މިކަންތައް މިވަނީ ކީއްވެގެންކަން ވެސް. އޭގަ އެބަހުރި އެތައް ސަބަބުތަކެއް. މިސާލަކަށް ދަންނަވާ ނަމަ، އެއީ މައްސަލައެއް ގޮތަކަށް ނޫޅޭ ކަމަށް ވެސް ވެދާނެ. އަޅުގަނޑުމެންގެ މި ތަރުބިއްޔަތާ، އަޅުގަނޑުމެންގެ މި އަނެއް ވިސްނުމާ ކަންތައްތައް ތަންކޮޅެއް ރަނގަޅު ގޮތަކަށް ހުރެދާނެ. ޚަރާބު ނުވެ. ބޭރުގެ ނުފޫޒުތައް އެހެން ނޭދެވޭ ނުފޫޒުތައް އޭގެ ތެރެއަށް ނުވަދޭ. އެހެންވެ މީހަކު ވަޒީފާއަކަށް ދަންޏާ، ތިމަންނަ ވަޒީފާއަކަށް ނުކުތް، އެތަނުގެ ވެރިން އެތަން ބޭނުންވާ ޚިދުމަތެއް ތިމަންނަގެ ފުރުން އެފަރާތަށް ފޯރުކޮށްދިނުން. އެ އޮތްކަމެއް ގޮތަކަށް. އެކަހަލަ މީހަކު ދާއިރުގަ އޭނަގެ ފަރާތަކުންނެއް މައްސަލަތަކެއް ނުނިކުންނާނެ. އޭނަޔަށް އޭނަގެ ވެރިޔަކަށް ހުރި މީހާޔަކީ ރަނގަޅަށް އެމީހުންނާ މުއާމަލާތު ކުރަން ވެސް އެނގިގެން ފަސޭހަކޮށް އޮމާންކޮށް ހިންގަން ވެސް އެނގޭ މީހަކަށް ވެސް ވުން އެކަށީގެންވޭ. އެހެނަސް މިހާރު މިއޮތް ފެންނަނީ އެ ދުވަސް ބަދަލުވެ. ބަދަލުވެފަ. ބަދަލުވެގެން ތިބޭފުޅުންގެ ޚިދުމަތް މީގެ ތެރެއަށް ތައާރަފް ކުރަން މި ޖެހޭ ސަބަބަކީ. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑަށް މިކަމުގެ ތެރެއަށް ވަދެވުނީ އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުގެ ތަޖުރިބާގަ. އަޅުގަނޑު ފުރަތަމަ ކައިވެނީގެ ވަރަށް އަނެއް އުނދަގޫ ހިތްދަތި ދިރިއުޅުމެއްގެ އުޅެވުނު. އެކަމަކުވެސް އެވަގުތު އަޅުގަނޑަށް ވިސްނިފައި އޮތް ކަމަކީ މީ އަޅުގަނޑުގެ ކަލަ ފޭޓްއެއް. މި ގޮތަށޭ މީ އަޅުގަނޑަށް ދެން އަޅުގަނޑު ނަސީބު ހުރި ގޮތޭ މީ. ނަސީބު ހުރި ގޮތޭ މީ. މިގޮތަށް އުޅެންށޭ ޖެހޭނެ. އޭރު ކޮންމެ ކަމެއް ދިމާވިޔަސް އަޅުގަނޑު ޝުކުރު ކޮށްލައިގެން ހުންނަނީ. އެކަމަކު އެއްދުވަހު މި އަޅުގަނޑު އޭރު 2008 ވަނަ އަހަރު ޑިޕްލޮމާ އިން އެކައުންޓިންގ ކިޔެވިއިރު އެއްކަލަ އެތިކްސް އަނެއް އެސައިންމަންޓް ހެދުމަށްޓަކާ ލައިބްރަރީއަށް ވަދެ އެތިކްސް ސެކްޝަންގެ ތެރެއިން ފޮތެއް ހާވަނިކޮށް މި ފެނުނީ The Seven Habits of Highly Effective People. މި ފޮތް އަޅުގަނޑަށް މި ފެނުނީ. ދެން އެކަ ފޮތުގެ ނަމުން ތަންކޮޅެއް އެޓްރެކްޓިވް ނަމެއްވީމަ އަޅުގަނޑު ފޮތް ނަގައިގެން އެކަ ކިޔާލި. ފުރަތަމަ ޗެޕްޓާ ކިޔާ ނިމުނުއިރު އަޅުގަނޑުގެ ލޯ ހުޅުވިއްޖެ. It was a paradigm shift for me. އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު އެހާ ހިސާބުން އަޅުގަނޑުގެ ދިރިއުޅުމުގަ މި ދިމާވި ކޮންމެ ކަމަކީ އަޅުގަނޑުގެ އަމިއްލަ ޑިސިޝަންގެ ސަބަބުން އަޅުގަނޑަށް ދިމާވި ކަމެކޭ. އެހެން މީހަކު ނޫނޭ އަޅުގަނޑުގެ ލައިފް މިޒަރަބަލް ކުރަމުން މިދަނީ. އެހެންވީމަ އެހާ ހިސާބުން އަޅުގަނޑު ދެން ފެށިން، އޯކޭ، ކިހިނެއް ހެއްޔޭ އަޅުގަނޑު މިތަނުން ނިކުމެގެން ދާން ހަދާނީ. ބްލެކްމެއިލް ކުރަމުން ދިޔައީ. އެހެންވީމަ ކުދިން ގޮވައިގެން ނިކުމެގެން ދެވޭކަށް ނެތް. އެހާ އަނިޔާ، އަޅުގަނޑުގެ ބޭންކް އެކައުންޓަކު ފައިސާއެއް ނެތް. ނިކުމެގެން ދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެކަމަކުވެސް އަޅުގަނޑު އެހާ ހިސާބުން ގަބޫލު ކުރިން އަޅުގަނޑަށް ދެވޭނެ. ދެން އަޅުގަނޑު ބޭނުންކުރީ އަނެއް މީހުން ބުނެ އުޅޭ ބަހެއް، އަނެއް އިންސާނާގެ ހަޔާތުގަ ދިމާވާ ދުޢާއަކީ އެމީހާގެ ހަޔާތުގަ ދިމާވާ ކޮންމެ ކަމެއް ވެސް ތަގުދީރުގަ ލިޔެވިފަވާ ކަންތައް ބަދަލު ކުރެވިދާނެ ހަމައެކަނި ކަމަކީ އިންސާނާގެ ދުޢާއެއް. އެހެންވީމަ އަޅުގަނޑުގެ އައްޑަނައަކަށް ހެދީ އެއްކަލަ ނަމާދުކޮށްގެން ދުޢާކުރުން. އެއް އަހަރު ދުވަސް ވަންދެން އަޅުގަނޑު އެގޮތަށް ދެމިހުންނަން ޖެހުނު. އަޅުގަނޑަށް ނިކުމެގެން ދެވުނުއިރު ވަރަށް އަނެއް ފިޒިކަލީ އަނިޔާވެސް ލިބިފަ ހުރި. އެކަމަކުވެސް އެއްކަލަ ހާލަތުން ނިކުމެގެން އަރައިގަނެގެން ދާން އެނގުނު. އެއީ އެއްކަލަ ފޮތް ކިޔާލެވުނީމަ. އެހެންވީމަ އަޅުގަނޑަށް އެހާ ހިސާބުން ވިސްނުނު މިގޮތަށް މި ފޮތަކީ މި ކޮންމެސް މީހަކު ލިޔެފައި އިން ފޮތެއް. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް ވެސް މިގޮތަށް މި ފޮތް އަޅުގަނޑަށް އޭގެ 12 އަހަރު ކުރިން ފެނުނު ނަމަކަ އަޅުގަނޑު ފުރަތަމަ ގޮސް އެ ކައިވެންޏެއް ވެސް ނުކުރީސް. އެއީ އަޅުގަނޑުގެ އެ ފެށުމަކީ. ދެން އަނެއް ޑޭލް ކާނެޖީގެ އަނެއް How to Stop Worrying and Start Living. އެ ފޮތުން އަޅުގަނޑަށް ލިބުނު ފިލާވަޅަކީ ޕްރޮބްލަމެއްގެ ތެރޭގަ ދިމާވީމަ، އެ ޕްރޮބްލަމާ ދޭތެރޭގަ ކިތަންމެ ވަރަކަށް ވިސްނަން ހުރި ކަމުގަ ވިޔަސް، މިކަން ހައްލެއް ނުކުރެވޭނެ. އޭގެ ބަދަލުގަ ސޮލިއުޝަންސްތަކާ ދޭތެރޭ ވިސްނާށޭ. ހަމަ ސޮލިއުޝަންސްތަކާ ދޭތެރޭ ވިސްނުމަށްޓަކާ ފަސް ކަމެއް ކަނޑައަޅާފަ އޭގެ ތެރެއިން އެންމެ އުނދަގޫކޮށް ކުރަންޖެހޭ ކަމަކީ ކޮބައިތޯ އައިޑެންޓިފައިކޮށްފަ އެކަމެއް އެކްސެޕްޓް ކުރާށޭ. އެކަންތައް ތަރުތީބު ކޮށްލާށޭ. ތަރުތީބު ކޮށްލާ އެންމެ ވަރސްޓް ކޭސް ސިނާރިއޯ އެކްސެޕްޓް ކުރަން ރެޑީ ވާށޭ. އަޅުގަނޑަށް އެވަގުތު އެންމެ ވަރސްޓް ކޭސް ސިނާރިއޯއަކަށްވީ އަޅުގަނޑު މައިންބަފައިން ކައިރިއަށް ރަށަށް ދިޔުން. އެކަމަކުވެސް އަޅުގަނޑު އޭތި އެކްސެޕްޓް ކުރަން ރެޑީވި ހިސާބުން އަޅުގަނޑު ދިޔައީ. ކުދިން ދިމާވި ވަރަށް ބައިވަރު ޗެލެންޖެސް. އެކަމަކުވެސް އޭތި ހޭންޑްލް ކުރެވުނު. ދެން އަޅުގަނޑު މި ތިޔަ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު އަޑުއަހާފަ، އަޅުގަނޑަށް އަމިއްލަ ތަސައްވަރެއް އަތުވެއްޖެ. އިނގޭތޯ؟ އެ ތަސައްވަރު އަޅުގަނޑު ހިތުގަ ބާއްވާފަ ފުރަތަމަ ސުވާލެއް ދަންނަވާލާނަން. އާދެ. ދެން މިހާރު ތި ތަޖުރިބާ ތި ކުރެއްވި. އާދެ. ތަޖުރިބާ ކުރައްވާފަ ތި ވިދާޅުވި ރަނގަޅު ވިސްނުންފުޅުގެ ތެރެއިން ދުޢާ ކުރައްވައިގެން ހެޔޮ ހިތްވަރު ވެސް ލިބިގެން އެ ހިތާމަ ނުވަތަ އެ ހިތްދަތި ހާލަތުން އެކަހެރިވަޑައިގަންނަވާފަ. ފަހުން ވަޑައިގެން ބައްލަވާލެއްވީންތޯ އެއްކަލަ ބުނާހެން ރިފްލެކްޝަންސް އޭ މި ކިޔާ. އެކަންތަކާ މެދުގަ ޚިޔާލު ހިންގަވާލައްވާފަ. އެކަންތައްތައް ތިމަންނަޔަށް ކުރިމަތިވާން ފެއްޓި އިރުގަ އެ މިވެނި ކަންތަކެއް އެވެނި އަލާމާތެއްގެ ސަބަބުންނޭ އެކަންތައް މި ވަނީ. ތިމަންނަޔަށް އެކަންތައް ތަޖުރިބާ ކުރަން ޖެހުނީ މިވެނި ކަމެއް މިވެނި ގޮތަކަށް އެވެނި ގޮތަކަށް ވަމުން ދިޔައިރުގަ އެކަމަކާ ދޭތެރޭގަ އިސްލާހީ ފިޔަވަޅެއް ނުވަތަ ވިސްނާ ނުލެވުނީމައޭ. މިކަހަލަ ކަންތައްތަކެއް ހިތްޕުޅަށް ގެންނެވީންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ގެނެވުނު. ވަރަށް އަނެއް ނިކަމެތި ހާލަތުގަ ވަރަށް ދަށު ދަރަޖައަށް ވެއްޓިގެން ދިޔައީ. ދެ ކުދިން ގޮވައިގެން ރަށަށް ދާން ޖެހުނުއިރު، އެކަ ކުދިންނަށް ޚަރަދު ކުރާނެ ފައިސާއެއް ނެތި، ބެކްބޯންއިން ދެ ބޯން ގޮއްސަ، އެހާ ހިސާބަށް ދިޔާމަ އެކަ ވަރަށް ހާލުގަ އުޅެން ޖެހުނު. އާދެ. އެކަމަކު އެ ހާލަތުގަ އެއްކަލަ ވިސްނާލެވުނު ކީއްވެގެންތޯ. ދެން އެއްކަލަ ފޮތް ކިޔާލެވިފަ އިނީމަ ވަރަށް ބޮޑަށް އިނގުނު އަޅުގަނޑަށް އަޅުގަނޑުގެ ނެގުނު ޑިސިޝަންސްތަކެއްގެ ސަބަބުން. މިހާރު މިއަދު އޭގެ ގާތްގަނޑަކަށް މި 12އަށްވުރެސް ގިނަވާނެ، 12 ވަރަކަށް އަހަރު ފަހުން އަޅުގަނޑު ވިސްނާލާއިރު، އަޅުގަނޑު މިހާރު ގަބޫލު ކުރެވެނީ އަޅުގަނޑުގެ ދިރިއުޅުމުގެ އެ ދިމާވި ކޮންމެ ކަމަކީ އަޅުގަނޑު މިއަދު މިހިރަ އެއްކަލަ ސްޓްރޯންގް މީހާއެއް ވުމަށްޓަކާ އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަޅުގަނޑު ގޯތުރޫ ކުރި ޗެލެންޖެސްތަކެކޭ. އެކަންތައް އެހެން ނުކުރެވުނު ނަމަ، އަޅުގަނޑު ހަމަ ހުންނާނީ އެއްކަލަ އިރުއެރީމަ ހެނދުނު ހޭލަނީ، ހޭލާފަ އިރުއޮއްސިގެން އައިސް ނިދާގަޑި ޖެހުނީމަ އަޅުގަނޑުމެން ޕޭރެންޓުން އަޅުގަނޑުމެންނަށް އެއްކަލަ ދަސްކޮށްދެއްވި މޮޑެލްއަކީ އެއީ. އެއްކޮށް ހޭލާނެ، ހޭލައިގެން ގޮސް ރޭގަނޑު ނިދާގަޑި ޖެހުނީމަ ނިދާނެ، އަނެއްކާވެސް ތެދުވަނީ. There was no purpose in life. އެކަމަކު އެއްކަލަ ސިޗުއޭޝަނަށް ވެއްޓުނީމަ، ދެން އެއްކަ މިބުނި ފޮތްތަކުގެ އެހީގަ އަޅުގަނޑަށް އެނގުނު އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ޕާޕަސް ސްޓޭޓްމަންޓެއް ކްރިއޭޓް ކުރަން. އަޅުގަނޑު ދިރިމިއުޅެނީ ކޮން ކަމަކުތޯ، ކީއްވެގެންތޯ ދިރިމިއުޅެނީ. އެހެންވީމަ މިހާރު އެއްކަލަ ހެނދުނު ހޭލައިގެން ކޮންމެ ދުވަހަކުވެސް އެންމެ ފުރަތަމަ އެއްކަލަ އަޅުގަނޑަށް ޝުކުރުވެރިވެވޭ އަޅުގަނޑަށް އާ ދުވަހެއް ލިބުނީތީވެ. އެއަށްފަހު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ ޝަހީނާ ކަހަލަ ތަޖުރިބާތަކެއް ކުރައްވާފަ މިދެންނެވީ އަމިއްލަ ހަޔާތުގެ ތަޖުރިބާއެއް ނޫން. މީހުންނަށް ކަންތައްތަކާ ބެހޭގޮތުން ތިޔަ މައުލޫމާތު ފޯރުކޮށްދެވުމުގެ ތަޖުރިބާގެ އަލީގަ، މީހުންނަށް އެމީހުންގެ ހަޔާތުގަ ނުބައި ސިގްނަލެއް ފެންނަން ފައްޓައިފިއްޔާ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ އަމަލު ކުރާނެ ވަކި ގޮތްތަކެއް މިހާރު ކަނޑައަޅުއްވާފަ އެމީހުންނަށް ހިއްސާ ކުރައްވަން ކެރިވަޑައިގެންފާނެތޯ ނުވަތަ ކުރައްވަމުތޯ؟ މިހާރު މިސާލަކަށް މީހަކަށް މީނަ މި ދާ މަގުން ދާކަމަށް ވެއްޖިއްޔާ، މީނަގެ ކައިވެންޏާ، މީނަގެ އާއިލާޔާ ނުބައި މިސްރާބަކަށްކަން އެ ދަނީ. އެހެންވީމަ، އޭނަ އެ މިސްރާބުން ރަނގަޅު ދިމާލަކަށް އަނބުރާލުމަށްޓަކާ ޚިޔާލު ކުރަން ޖެހޭ ކަންތައްތައް، އޭގަ ހުރި ގޯސްތައް، އޭގަ ހުރި ރަނގަޅު ކަންތައްތައް، އިނގިރޭސި ބަހުން ވިޔަ ސްޓްރެންތް އެންޑް ވީކްނަސަސް، މި ދެބައި ކަންތައްތައް އެމީހަކަށް އަންގާދިނުމަށްޓަކާ މިހާރު ވަރަށް ބޮޑު ތަސައްވަރެއް ލިބިވަޑައިގެންފަ އޮންނާނެ. އާދެ. ކުޑަކޮށް ހިއްސާކޮށްލަދެއްވާނެ. މިހާރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެމީހެއްގެ އެއްކަލަ ވާހަކަ ދައްކާ، އެމީހަކު އަސްލު އެ ކުރަން އުޅޭ ކަމަކީ ކޮން ކަމެއްތޯ، ކިހިނެއްތޯ މި ވަނީ. ވަރަށް ބޮޑަށް މީހާ މި ހުންނަނީ މިހާރު މިސާލަކަށް ކައިވެންޏަކާ ދިމާލަށް، ނުބައި ގޮތަކަށް ކައިވެންޏަކާ ދިމާލަށް ދެވެނީ. ދާއިރު އޭނަޔަށް ފެންނަނީ ހަމައެކަނި އެވަގުތު އެ ދިމާ އެކަނި. މިސާލަކަށް ނޫނެކޭ މި ބުނަނީ އާއިލާ ތެރެއިން. ނޫނެކޭ ބުނާ މީހާ ނޫނެކޭ ބުނާ ސަބަބެއް ނޭނގެ. ދެން އަނެއްކޮޅުން އެބައިނދޭ އޭނަ މިސާލަކަށް ގިނަ ފަހަރު އެގޮތަށް ގޮސް މި ޕޭރެންޓުންނާ ދެކޮޅަށް މިސާލަކަށް ކައިވެންޏަކާ ދިމާލަށް ދާއިރު ވަރަށް ގިނަ ފަހަރު އެއްކަލަ އެބިއުސިވް ފެމިލީ ރިލޭޝަންޝިޕްތަކެއް މި އޮންނަނީ. ގޭ ތެރޭގަ އެއްކަ ހިތްހަމަނުޖެހޭ ފްރަސްޓްރޭޓް ވާ ކަންތައްތަކެއް ތާއަބަދު އޮންނާތީވެ އަވަހަށް އޭގެން އެސްކޭޕް ވުމަށްޓަކާ ގޮސް މި 18 އަހަރު ފުރޭ ދުވަހު ކައިވެންޏަކަށް މި ދަނީ. އާދެ، އާދެ، އާދެ. އެހެންވީމަ، އޭނަޔަށް އެއަށްވުރެ އެއްކަ ބާރުވެރި މި ކޮށްދެނީ، އޭނަޔަކީ އެއްކަލަ، just to remind the person that you are enough. މިހާރު ވަރަށް ގިނަ ފަހަރު މި ކަހަލަ ކަންތައްތަކެއް މި ކުރެވެނީ، ޑިޕްރެޝަންއަށް މި ދާން ޖެހެނީ، އެ މީހާ އަމިއްލަ ނަފްސަށް މި ގަބޫލު ކުރަނީ ތިމަންނައަށް ނުފުދޭ. އެ ނުފުދޭތީއޭ، އެހެންވީމަ ފުދުމަށްޓަކާ ތިމަންނަ އަމިއްލައަށް ގޮސް މިކަން ކޮށްފިއްޔާމު ދެން މާދަމާ ތިމަންނައަކީ ގާބިލް މީހެކޭ އަރައިގަތުމުގެ. އަރައިގަތުމުގެ ގާބިލް މީހެކޭ ތިމަންނައަށް ނުފުދޭ. އެކަމު ގޮސް މީހަކާ އިނީމަ އަދި އެހާ ހިސާބުން މީގެން އެ ތަނަކަށް ވެސް ނުފުދޭ. އެހެން ހަމަ ނުފުދެނީ، ނުފުދެނީ، ނުފުދެ. މީހަކާ އިންނަން އެ ބައްދަލުވާ މީހާގެ ކިބައިން ނުބައި މި ޒާތްޒާތުގެ އަލާމާތްތައް ފެންނަން ފެށީމަ، ދެނެގަތުން ވެސް އެއީ މުހިއްމު ކަމެއް ނޫންތޯ؟ އާދެ، ދެނެގަތުން ވެސް އެއީ މުހިއްމު ކަމެއް. އެހެން ނޫންތޯ؟ އެ ތައްޔާރީ ވެސް ކުރުމަށް. އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްޕުޅަކީ މި ބާވަތުގެ ހުރިހާ ކަމަކަށް މުޚާޠަބު ކުރެއްވޭނެ މަސައްކަތްޕުޅެއް. އިނގޭތޯ؟ އެއީ ތި ވިދާޅުވާ ލައިފް ސްކިލްސްއޭ މި ކިޔާ، އިނގޭތޯ؟ މި އަނީ މޯޓިވޭޝަންއޭ މި ކިޔާ ވާހަކަ. މޯޓިވޭޓް ކުރުމޭ އިނގިރޭސި ބަހުން މި ކިޔާ އެއްޗަކީ ވަރަށް ފުޅާ މާނައެއްގަ މާނަ ކުރާ އެއްޗެއް. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ވިއްޔަ. ތިބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ ހަނި ދާއިރާއެއްގަ ތިކަންތައް ގެންދަވާއިރުގަ އަދި ތަފާތު މާނައެއް އެ ހާލަތުގަ ބޭނުންކޮށްފާނެ. އެހެންވީމާ، އެ މޯޓިވޭޝަނޭ މި ކިޔާ ލަފްޒު ދިވެހި ބަހުން އަޅުގަނޑުމެން ކިޔަމާ ހިންގަވާ އަޅުގަނޑުމެން ހިތަށް އޭގެ ފުރިހަމަ ތަސައްވަރެއް ލިބޭ ގޮތަށް ކަންތައްތައް ކުރަން ކެރުން. ކެރުން. ނޫނިއްޔާ އެ ބަޔަކު އެކަމަކަށް ކުރިމަތި ލާއިރުގަ އެކަމެއް ކުރިޔަށް ގެންދެވޭނެ ބާރު ތިމާ ކިބައިގަ އަށަގެންނެވުން. އަށަގެންނެވުން. ނުވަތަ ދެމެހެއްޓުން. އެއީ މޯޓިވޭޝަން ކަމަށް ބަލަމާ ހިނގާ. އެހެން ކަމަށް ވެއްޖިއްޔާ، ތިބޭފުޅުންނަށް ތިވިދާޅުވާ ކަހަލަ ހާލަތުތައް ދިމާވާ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅެނީ ހަމައެކަނި ވަޒީފާ އަދާކުރާ ތަނެއްގެ އެތެރޭގައެއް ނޫނެއް ނޫންތޯ؟ ދިރިއުޅުމުގެ އަމިއްލަ ހަޔާތުގަވެސް އާއިލާއެއް ބިނާކުރުމުގެ ތެރޭގަވެސް އެ ބާވަތު ކަންތައްތައް މި ކުރިމަތިލަނީ ނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ކުރިމަތިލާން ޖެހޭ. ވަރަށް ބޮޑަށް ކުރިމަތިލާން. އެހެންވީމަ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ ދެންމެ ތި ވާހަކަފުޅުތައް ދެއްކެވީމަ އަޅުގަނޑަށް މި ޝަހީނާގެ މި މިޒާޖާ، ޝަހީނާގެ ތަޖުރިބާޔާ، ޝަހީނާމެންގެ މަސައްކަތްޕުޅާ އެނގުނީމަ އަޅުގަނޑު ހިތަށް އަރާ ޝަހީނާއަށް އަދި ކޮށްދެއްވިދާނެ މުހިއްމު މަސައްކަތެކޭ މީވެސް. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އެމީހުންގެ ދަރީން ޒަވާޖީ ހަޔާތަކަށް ކުރިމަތިލުމުގެ ކުރިން އެމީހުންނަށް އެނގެން ބޭނުންވާ ކަންތައްތަކެއް ހުރިކަން ތިބޭފުޅުންގެ މަސައްކަތްޕުޅުން އަންގަވާލަދެއްވޭނެ ކަހަލަ ގޮތެއް އޮތުން އެއީ ނެތްކަމެއް ނޫނެއް ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން މިދިޔަ ހަފްތާ ތެރޭގަ ވެސް އަޅުގަނޑުގެ މަނެ މިގޮތަށް މަސައްކަތް ކުރާ ދެތިން މީހަކާ ގުޅިގެން އަޅުގަނޑުމެން ހަމަ ތި މައުޟޫއަށް ވާހަކަ ދައްކަމުން ދިޔަ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ބެލެނިވެރިން ބާރުވެރި ކުރުވާނީ؟ އަޅުގަނޑުމެން ގޭ ތެރޭގަ ނުދެކެވޭ ވާހަކަތަކެއް މި ހުންނަނީ. އެހެން ދެންނެވެނީ ދެއްތޯ؟ ގޭ ތެރޭގަ ދަރިފުޅަށް ދޭން ޖެހޭ ބައެއް ކަހަލަ މައުލޫމާތު ނުދެވި އައިސް ދަރިފުޅު މި އަންނަނީ މުޖުތަމައު ތެރެއަށް ނުކުމެގަންނަނީ. އެހެންވެ އެ މައުލޫމާތު އަޅުގަނޑުމެން ދޭނީ ކިހިނެއްތޯ؟ އަދި އެބަހުއްޓެއް ނޫންތޯ ބެލެނިވެރީން މައިންބަފައިންނަށް ތިމަންނަމެން ޚިޔާލު ހިންގަން ޖެހޭ ކަންތައްތައް މިއަދު ތިމަންނަމެންގެ ދަރިން އެބަ އަމިއްލައަށް ތައާރަފްވަމުން ދާކަން. އާދެ. މިސާލަކަށް އަޅުގަނޑުމެން ގެންގުޅޭ މޯބައިލް ފޯނު. އާދެ. އެ ފޯނަކީ މިހާރު ވަރަށް ގިނަ ކަންތައްތަކަށް ގުޅޭ އެއްޗެއް. އާދެ. އެ ގުޅޭ ތަންތަނަކީ ކޮބާކަން، ގުޅޭ ގޮތްތަކަކީ ކޮބާކަން އެކުދިން ވަރަށް އަވަހަށް ދަސްކުރޭ. ދަސްކުރޭ. މައިންބަފައިން ވާނެ އެކަންތަކަށް ވެސް ހޭލަންތެރިކަން އެމީހުން ކިބަޔަށް ގެންނަން. އެހެން ނޫންތޯ؟ އާދެ، ވާނެ. އެކަމަ އޭގެ ބަދަލުގަ ތަފާތުކޮށް ނޫންތޯ މި ފެންނަނީ؟ އާދެ، ކުޅޭ އެއްޗަކަށް ދެނީ. އާދެ، ކުޅޭ އެއްޗަކަށް ދެނީ. މިހާރު މިސާލަކަށް މި އަހަރު އަޅުގަނޑުގެ ހަނގު ދަރިފުޅު އޯ ލެވެލް މި ނިމުނީ. އޯ ލެވެލް ނިމިގެން މިހާރު އެ ދަރިފުޅާ އެއް އުމުރެއްގެ ހުރިހާ ކުދިން އަތުގަ އައިފޯން 12. ދެން ވިސްނަވާލައްވާ މީގެ ތެރެއިން އަޅުގަނޑަކަށް އަދި ހަމަ ފޯނެއް ނޫން ހަމައެކަނި. އާދެ، ހަމަ ފޯނެއް ނޫން. އޭގެ އެންމެ މަތީ ފެންވަރުގެ އެންމެ މަތީ ފެންވަރުގެ އެއްޗެއް މި ދެވެނީ. އެހެން އަޅުގަނޑުމެންނަށް އެ ބެލެނިވެރިންނަށް އެކަލަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ނުކައި ތިބެގެން ވެސް އެކަން ކޮށްދެވޭ. ލޯނެއް ނަގައިގެން މިސާލަކަށް އިންސްޓޯލްމަންޓަށް އޭތި ނަގާލަނީ، އޭތި އެއްމަސް ދުވަސް ތެރޭގަ އޭތި ތަޅައިން ހިނގައިދާނެކަން އެހާވަރަށް ވެސް ނުވެ. އަޅުގަނޑު ދަރިފުޅަކަށް އަޅުގަނޑަކަށް ނުދެވޭ. އެ އަގުހުރި އެއްޗެއްކަން ވެސް ދަސްކޮށް ނުދީ މި ދަސްކޮށް ނުދެވި އޭތި މި ދެވެނީ. އެހެންވީމަ ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެންގެ ސޮސައިޓީ ތެރޭގަ އެބަހުރި ކުރަން. ދެން އަޅުގަނޑުމެން އަޅުގަނޑު އަމިއްލައަށް އެއްކަލަ ކުރަން ބޭނުންވާ ކަމެއްގެ ގޮތުގަ މިދިޔަ ދެތިން އަހަރު ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުރަން ބޭނުންވެގެން އަދި އެކަމަކު އެއްކަލަ ހަގީގަތަކަށް ނުގެނެވި އެއްކަމެއް މީ. އަނެއް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ލައިފް ކޯޗަކު ތަމްރީނުކޮށްފަ ބަހައްޓަ ދިނުން. ދެން އަޅުގަނޑު 2019 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން އެކަމަށް މަސައްކަތްކޮށްގެން އައިސް 2020 ވަނަ އަހަރު އަނެއް އިކޮނޮމިކް މިނިސްޓްރީން ހުޅުވާލި އެކަ އަނެއް ޕިޗް ކޮމްޕިޓިޝަނެއް. އެ ޕިޗް ކޮމްޕިޓިޝަންގަ އަޅުގަނޑު އެކަ ވާދަކޮށްގެން އެ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ އޭތި ކޮންމެސް ވަރަކަށް އަނެއް ތިލަވި. އެކަމަކު ވެސް ވަކި ހިސާބަކުން އަޅުގަނޑު އެކަން އަނެއް ބިޒްނަސް ޕްލޭން ހަދާ ދެން ޑޮކިއުމެންޓްސްތައް ތައްޔާރު ކުރި ފަހުން ވަރަށް ބޮޑު ލޯނަކަށް ދާން ޖެހެނީ. ދެން އެހާ ބޮޑު ލޯނެއް ނަގައިގެން އަޅުގަނޑު މުޖުތަމަޢު ތެރޭ ކޮށްދޭން ބޭނުންވާ ކަމެއް އެކަން ކުރަން ލޯނެއްގެ އަޅުގަނޑު ބޮލުގަ އެޅުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެތާ. އެހެންވެގެން ކޮޅުކޮޅުން ތިރި އެތި ކަންތައް. އާދެ، އަޅުގަނޑު މި އެކަން ކޮށްދޭން އެކަމަކު، ދެން އެހެންވެގެން އަޅުގަނޑު އެކަން މަޑު ޖައްސާލާފަ، ދެން އަމިއްލަ ގޮތުން މިހާރު މިވަގުތު އަޅުގަނޑު މިދަނީ މަޑުމަޑުން އަޅުގަނޑަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ އެ ލެވެލްގަ ކުރަމުން މިދަނީ. ދެން ހަމަ ރަނގަޅު ގޮތުގަ މިކަމަށް ފައިނޭންސް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ފަރާތެއް ހުރި ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ އެބަހުރި ތައުލީމީ މިހާރު ބަޔަކު ތަމްރީނު ކުރުމުގެ ތަޖުރިބާ އެބަހުރި. އަޅުގަނޑަށް ބަޔަކު ތަމްރީނުކޮށްފަ އެކަން ކޮށްދެވިދާނެ. އެކަމަކު ކޮންމެ ރަށަކުން މިކަމަށް އެއްކަލަ މިރަށުގަ އެބަހުއްޓޭ މިތަނެއްގަ މި މީހަކަށް މަސައްކަތް ކުރެވިދާނެ، މި މީހަކު ތަމްރީނު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހޭދައެއް ތިމަންނަ ކޮށްފާނަމޭ. އެއްކަލަ ލެވެލްގަ އަޅުގަނޑުމެންގެ ތެރެއިން ހުރިހާ އެންމެން އެކެއްޗެއް ކިޔައިގެން އައިސް ހަމަ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއެއް ދެއްތޯ މި؟ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއަދު މި ފެންނަ މަންޒަރަކީ ހަމަ ވަރަށް ހިތާމަޔާ އެއްކޮށް ދެރަވާ ކަމެއް އެއީ. ހުދު އަޅުގަނޑުގެ ދެ ކުދިން މިހާރު 19 އަހަރު، 16 އަހަރުގެ އަނެއް ދެ ކުދިން މިތިބި ދެ ފިރިހެން ކުދިން. އެހެން އެ ކުދިން ވަރަށް ތުއްތުއިރު އެއްކަލަ ނިކަމެތި ކަމާ އެއްކޮށް އަޅުގަނޑު އެ ދެ ކުދިން މުޖުތަމަޢެއްގެ ތެރެއަށް ނެރެން ޖެހުނީމަ އަޅުގަނޑު އެ ދުވަހު ވަރަށް ބޮޑަށް ވިސްނުނު. ކިހިނެއްބާއޭ އަޅުގަނޑު މި ކުދިން ނެރޭނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު؟ ވަރަށް ބިރުގަންނަ ކަމެއް. މިހާރު މި އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެންގެ މަންމަ ބައްޕައިން އެހާ ބޮޑަށް ބިރުގަންނާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ގެއިން ނިކުމެ ތާ މަގުމަތީގަ. މުޅިން އެހެން ޒަމާނެއް އެއީ. އެ މުޅިން އެހެން ޒަމާނެއް. އެ މީ އެހެން ޒަމާނެއް ނޫން، އެހެން ދުވަސްވަރެއް. އެހެން ދުވަސްވަރެއް ދެއްތޯ؟ މި ދުވަސްވަރު މި މުޖުތަމަޢު ތެރެއިން ނެރެން ވާއިރު ހަމަ ވަރަށް ބިރުގަންނަން ޖެހޭ. ދަރިފުޅު ގެއިން ބޭރަށް ގޮސް މިހާ އަބަދުވެސް ބިރުން ހުންނަން ޖެހެނީ. ދެން ދަރިފުޅު އެބަ އަންނާނެތޯ؟ އެހެންވެ ވަރަށް އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި އަޅުގަނޑުމެން އެޑްރެސް ޝަހީނާ، އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކާއިރުގަ، ޝަހީނާ އެންމެ ފަހުން ވިދާޅުވެދެއްވަން މި އަޅުގަނޑު މި ބައްދަލުވުމުގެ ތެރޭގަ މި ދެއްކި ވާހަކަ އަޑުއައްސަވާ އަދި ބެއްލެވި ބޭފުޅުން އަރިހުގަ ވިދާޅުވެލައްވަން އިޚްތިޔާރު ކުރައްވާ އެއްޗެއް ވިދާޅުވެބައްލަވާ. މިހާރު އަޅުގަނޑު ބުނެލަން ބޭނުންވާ އެއްޗަކީ، ކޮންމެ ކުއްޖެއްގެ ކިބައިގަ ވެސް ވަރަށް އަނެއް ކެޕޭސިޓީ އެބަހުރި، ޕޮޓެންޝަލް އެބަހުރި. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިތިބަ ކޮންމެ ކުއްޖަކު ވެސް ބޮޑު މީހަކު ކަމުގައި ވެސް މިއަދު 50 އަހަރު ތިމަންނައަށް ވެފައޭ މިހިރީ، ތިމަންނަ ކީއް ކުރަން ހެއްޔޭ؟ މިވެނި ކަމެއް ކުރަންވީ. ވަޒީފާއަކަށް ދާން މަސައްކަތް ކުރަންވީ، ކިޔަވަންވީ، ވަރަށް ގިނައިން އަޑުއިވޭ ވާހަކައެއް މި. އެހެންވީމަ އަޅުގަނޑުމެން އެ ވާހަކަ ދޫކޮށްލަމާ ހިނގާށޭ. އަޅުގަނޑު ކުރަން ބޭނުންވާ ކަމެއް ކަނޑައަޅާށޭ ކޮންމެ މީހަކު ވެސް. ކަނޑައަޅާފަ އެކަމަކަށް ފަށާށޭ. މިހާރު 2010 ވަނަ އަހަރު އަޅުގަނޑަކީ އެއްކަލަ އިނދަޖެހިފައިން ދެކުދިން ގޮވައިގެން ހުރި މަންމައެއް އެ ދުވަހު އަޅުގަނޑަކީ. އެކަމަ އަޅުގަނޑަށް މީހަކު ލިޔެފައިން ފޮތަކުން އަޅުގަނޑަށް ފެނުނީ އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ގޯލްސްތަކެއް ސެޓު ކުރާށޭ، ލައިފް ޕާޕަސް ސްޓޭޓްމަންޓެއް ލިޔާށޭ، ލިޔެގެން ގޯލްސްތަކެއް ސެޓު ކުރާށޭ. އަޅުގަނޑު އެ ދުވަހު ލިޔުނު ގޯލްސްތައް މިއަދާ ހަމަޔަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް އެޗީވް ނުކުރެވޭ ލިޔުނު ގޯލްސްތަކުގެ ތެރެއިން ގާތްގަނޑަކަށް ތިޔަ ވާހަކަ ދެންނެވި މީހާގެ ވާހަކަ އިނގޭތޯ؟ އަޅުގަނޑު ކިޔަން ފެއްޓީ މީގެ 40 އަހަރު ކުރިން. އާދެ. ޑޭލް ކާނަގީގެ ވާހަކަ އިނގޭތޯ؟ އާދެ. ޑޭލް ކާނަގީ އަޅުގަނޑުމެންނަށް ދީފަ ހުރި ފިލާވަޅުތަކުގެ ވާހަކަ މިއޮތް ދެއްކުމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ދެންމެ ޝަހީނާގެ ވާހަކަފުޅުން ލިބުނު އެއްޗެއް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލުމަށްޓަކާ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ދަންނަވާލާނަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ފުރިހަމަ މީހެއް ނޫން. އަޅުގަނޑުމެން ފުރިހަމަ މީހެއްކަމުގަ ދެކެފިއްޔާ، ޝަހީނާގެ ވާހަކަފުޅުން އެ އިޝާރަތް ކުރެއްވި ކަންތައްތަކުގެ ބޭނުމެއް ނުޖެހޭ. ފުރަތަމަ ކަމަކީ ތިމާ މީހާޔަކީ ތިމާ މީހާ ބޭނުން އެއްޗެއް، ބުނަން ޖެހޭ އެއްޗެއް، އަނެކާ ގާތުގަ ސާފުކޮށް، އެމީހާ ވިސްނޭ ގޮތަށް މަގްސަދާ އެއްކޮށް ކިޔާދޭން އެނގެން ޖެހޭ މީހަކަށް ވާން އެބަޖެހޭ. އަނެއް ކަމަކީ، ތިމާ މީހާ ކަމަކަށް ކުރިމަތިލާއިރުގަ، އެ ކުރިމަތިލާ ކަމެއް ތިމާ މީހާ ވަރަށް ސާބިތުކަމާއެކު ކުރިމަތިލާން ޖެހޭ. މިހިރީ ވަރަށް މުހިއްމު ނުކުތާތަކެއް. ދެން އަނެއް ކަމަކީ، ތިމާ މީހާޔާ އެކުގަ މަސައްކަތްކުރާ މީހުންނަށް ތިމާ މީހާޔަކީ އެމީހުންނާ އެކުގަ މަސައްކަތްކުރެވޭނެ މީހަކަށް ވުން އެއީ ލާޒިމް ސިފައެއް. އެހެންނޫނީ ވާނެ ގޮތަކީ މަޤްޞަދެއް ޙާޞިލެއް ނުވާނެ، ތިމާގެ ބޭނުމެއް ނުހިފޭނެ، ތިމާގެ ހިފެން ނެތް ބޭނުން ތިމަންނައަށް ނުހިފޭކަން ވެސް ތިމާއަށް ވެސް ނުވެސް އެނގޭނެ. މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައިގެ ކުރުކުރު ޚުލާޞާއެއް. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑާއެކު ވަގުތުކޮޅެއް ހޭދަކުރައްވާ ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑަށް ވަރަށް ގިނަ ފިލާވަޅުވެސް ކިޔައިދެއްވައިފި. އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަޅުގަނޑު އުއްމީދުކުރަން ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތްޕުޅަށް އިތުރު ގޯޅި ގޯޅިން ވަޑައިގަންނަވާފަ އިތުރު މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަހީނާ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.